އައްސަލާމު ޢަލައިކުމް. މި ދަންފަޅިއަށް ހާޒިރުވެތިބި ހުރިހާ ސްކޫލްތަކެއްގެ ވެރިންނާ، ޓީޗަރުންނާ އަދި ދަރިވަރުންނަށް މިރޭގެ މި ދަންފަޅިއަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން މިދިޔަ އަހަރު ބޭއްވި މަޒުމޫނު ލިޔުމުގެ މުބާރާތުގަ ފާހަގަކުރެވުނު ބައެއް ކަންކަން ތިޔަ ދަރިވަރުންނާ ހިއްސާކުރުމަށްޓަކާ މިރޭ އަޅުގަނޑުމެން މާކަރުންގެ ގޮތުގަ މަޒުމޫނުތައް މާކުކުރުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވި ތިން ފަނޑިޔާރުންގެ ވިސްނުން ތިޔަ ދަރިވަރުންނާ ހިއްސާކުރާނެ. މި ދަންފަޅީގެ މައިގަނޑު ބޭނުމަކީ، ތިޔަ ދަރިވަރުން މިއަހަރު އޮންނަ މުބާރާތުގަ ބައިވެރިވާއިރު، ތިޔަ ދަރިވަރުން އިތުރަށް ސަމާލުކަން ދޭންވީ ކަންތައްތައް ތިޔަ ދަރިވަރުންނާ ހިއްސާކުރުން. އޭގެ ތެރޭގަ މިއަހަރު ބައެއް ދަރިވަރުންގެ ޝަކުވާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ބައެއް ކަންކަން ވީހާވެސް ބޮޑަށް ތިޔަ ދަރިވަރުންނާ ހިއްސާކޮށް، އެކަންކަން ރަނގަޅުކުރުމަށް ލިބޭ ފުރުސަތަކަށް މިރޭގެ މި ދަންފަޅި ވެގެން ދާނެ. މީގަ އެ މާކަރުންނަށް ފާހަގަ ކުރެވުނު ނުވަތަ ފަނޑިޔާރުންނަށް ފާހަގަ ކުރެވުނު ކަންކަން ތިޔަ ދަރިވަރުން ރަނގަޅަށް ނޯޓްކޮށްލާތި. އޭރުން އެސްއެސްސީ އިމްތިހާނުގަވެސް އަދި އަނެއް އޭލެވެލް އިމްތިހާނުގަވެސް ތިޔަ ދަރިވަރުންނަށް ލިބޭ ފުރުސަތަކަށް، ފަސޭހަ ފުރުސަތަކަށް އެކަންކަން ވެގެން ދާނެ. ފަހި ފުރުސަތަކަށް އެކަންކަން ވެގެން ދާނެ. މީގަ މި މުޅި މަޒުމޫނުތައް ވަކިވަކިން ނަގާ ތިޔަ ދަރިވަރުންނާ ހިއްސާ ކުރުމުގެ ބަދަލުގަ 500 ވަރަކަށް މަޒުމޫނު މާކު ކުރުމުގެ ތެރޭގަ ފާހަގަ ކުރެވުނު ކަންކަން. މީ ޚާއްޞަކޮށް މުބާރާތެއް ފަނޑިޔާރުކަން ކުރެވޭ އިރުގަ އެ ފަނޑިޔާރުން ބެލި ކަންތައްތަކާ އަދި އިތުރަށް ތިޔަ ދަރިވަރުންނާ ހިއްސާ ކޮށްގެން ރަނގަޅު ކުރެވޭނެ ކަމަށް އެ ދަރިވަރުންނަށް ފާހަގަ ކުރެވޭ ކަންކަން އޮޅުން ފިލުވާދިނުމުގެ ދަންފަޅިއެއް. ރޭގަ އަޅުންމެން ގެންދިޔައީ ޅެމުގެ ދަންފަޅި. ދެން ކަންދިމާކުރި ގޮތުން ވަރަށް އެހެން ކަހަލަ ގޮތެއް ދިމާވި. ދެން މިރޭ އަޅުން އުއްމީދު ކުރަން ރެޔަށްވުރެ އަޅުންމެންގެ ދަރިވަރުންގެ އަދަދު ގިނަވާނެ ކަމަށް. ދެން ތިޔަ ދަރިވަރުންނަށް އަޅުންމެން މިރޭ ތައާރަފްކޮށް މި އަރުވަނީ، އަޅުންމެންގެ ފަނޑިޔާރުންގެ ގޮތުގަ މަސައްކަތް ކޮށްދެއްވި އެންމެ އިސް ތިން ފަނޑިޔާރުން. އަޅުން ފުރަތަމަ އަޙްމަދު ހާޝިމް ދަންނަވާލާނަން. އާދެ، އަޙްމަދު ހާޝިމަކީ ޕަބްލިކް އެގްޒަމިނޭޝަންގެ ފަރާތުން މި ބާއްވާ އިމްތިހާނުތަކުގަ އެންމެ އިސްކޮށް ތިޔަ ދަރިވަރުންގެ ޕޭޕަރުތައް މާކް ކުރުމުގަ ހަރަކާތްތެރިވާ އެގްޒަމިނަރެއް. އަދި އަޅުންމެންގެ ދިވެހިބަހުގެ އެކަޑަމީގެ މި މަޒުމޫނު މުބާރާތުގަ އެންމެ އިސް ފަނޑިޔާރެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި އެއްބޭފުޅާ. ދެން އަޅުން ދަންނަވާލާނަން ހަމީޒާ އަފީފް. ހަމީޒާއަކީ ގައުމީ ޔުނިވަރސިޓީގަ މި ދެބޭފުޅުންނަކީ ވެސް އެ ދެބޭފުޅުންގެ ރަސްމީ ވަޒީފާ ގައުމީ ޔުނިވަރސިޓީގަ އަދާކުރައްވާ ދެބޭފުޅުން. ދެބޭފުޅުންނަކީ ވެސް ދިވެހި ޑިގްރީ އަދި މާސްޓަރސް ނިންމަވާފަ މިހާރު ކިޔަވާދެއްވުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވަޑައިގަންނަވާ ދެބޭފުޅުން. ހަމީޒާއަކީ ވެސް ހަމަ މިދެންނެވި ފަދައިން އޭ ލެވެލްއާ އޯ ލެވެލްގެ ޕޭޕަރުތަކުގަ ހާޝިމާ އެކުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ އެއް ބޭފުޅެއް. އަދި މިފަހަރު އަޅުންމެންގެ މި 500 ވަރަކަށް މަޒުމޫނު މާކުކޮށް ފަނޑިޔާރުންގެ އެ ކަންތައްތައް ބެލެހެއްޓުމާ އެ ހުރިހާ ކަމެއްގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވި އެއްބޭފުޅާ. ދެން އަޅުން ދަންނަވާލާނަން ނާޒްލީ، އާދެ، ނާޒްލީ ރަޝާދަކީ ސީއެޗްއެސްސީގެ އެންމެ ވަރުގަދަ އެއް ތަނބު ދިވެހި ޑިޕާޓްމަންޓް މިވަގުތު ހަވާލުވެ ހުންނެވި ނާޒާ. ނާޒްގެ ވެސް މައިގަނޑު މަސައްކަތެއް ކަމަށް ދިވެހިބަހުގެ އެކަޑަމީގަ މިފަހަރު މިވީ މި މަޒުމޫނުތައް މާކްކުރުމުގަ ހާޝިމްއާ ހަމީޒާޔާ އެކުގަ ގުޅިގެން މަސައްކަތްކޮށް އެހެން ފަނޑިޔާރުން ލައްވާ އެކަންކަން ކުރުވާ އެކަންކަން ބެލެހެއްޓުން. އެހެންވީމަ، އަޅުން ނާޒަށާ ހާޝިމަށާ އަދި ހަމީޒާޔަށް ތިން މުދައްރިސުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ މި ދަންފަޅި ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެއްބަސްވީތީ ޝުކުރު އަދާކުރަން. އަދި ކުދިންގެ ނަމުގަ ވެސް އިނގޭތޯ މި ކުދިންނަށްޓަކާ ކޮށްދޭ ކަމެއް. ދެން މުޅި މުބާރާތުގެ ކަންކަން ބެލެހެއްޓުމަށް ގާތްގަނޑަކަށް 2 މަހެއްހާ 3 މަހެއްހާ ދުވަސް ހޭދަވެގެން ދިޔަ. އެހެންނަމަވެސް ފޫހިކަމެއް ނެތި އެކަންކަން ކޮށްދެއްވީތީވެ އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. މިރެޔަކީ އެ ޝުކުރު އަދާކުރަން އޮތް ރެއެއް ނޫން. މިރޭ ދަރިވަރުންނަށް ތިބޭފުޅުންގެ ސެޝަން ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އަޅުން އެބޭފުޅުންނަށް މި ދަންފަޅި ހަވާލުކޮށްލާ އަޅުން ވަކިވެލާނަން. އަޅުން އެދެނީ ތިޔަ ދަރިވަރުން ޚާއްޞަކޮށް އިނގޭތޯ ހަމަ ނޯޓް ކުރައްވާތި މި މައްސަލަ ދިމާވިޔޭ، މިކަން ރަނގަޅު ކުރާނީ މިހެންނޭ، މިއޭ މައުޟޫއެއް ގޮތަކީ މިހެންވީމަ މިހެން ވަނިއްޔޭ، މި ޖުމްލަތައް ނިމޭއިރުގަ މިހެން ވާންޖެހޭނެ، ޕެރެގްރާފް ނިމޭއިރުގަ މިހެން ވާންޖެހޭނެ. މި ވާހަކަތައް މި ބޭބޭފުޅުން ދައްކަވާއިރު ކަނުލާ އަޑުއައްސަވާ، އޭގެ ފައިދާ އެންމެ ހެޔޮ ގޮތުގަ ތިޔަ ދަރިވަރުން ހިފުން. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް ގެންގޮސްދެއްވާ ހާޝިމް. އައްސަލާމު ޢަލައިކުމް. މި އެކަޑަމީގެ ރައީސް ވިދާޅުވި ފަދައިން މިރޭ މާފް ކުރައްވާ. އައްސަލާމު ޢަލައިކުމް. އެކަޑަމީގެ ރައީސް ދެންމެ ވިދާޅުވި ފަދައިން އަޅުމެން މިރޭ މި ކުރިއަށް ގެންދަނީ މަޒްމޫން ލިޔުމުގެ މުބާރާތުގަ ފަނޑިޔާރުކަން ކުރުން ނުވަތަ އެކަ މާކް ކުރަމުން ދިޔައިރުގަ ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާފަ، ޖުމްލަ ގޮތެއްގަ އެ ސާނަވީ އަދި ދަށު ސާނަވީއާ މަތީ ސާނަވީގެ މަޒްމޫންތައް މާކް ކުރުމުގަ ފާހަގަކުރެވުނު ކަންތައްތައް މި އަޅުމެން ސްކޫލްގަ ކިޔާ ގޮތަށް ނަމަ ފީޑްބެކެއް ދިނުމުގެ މަސައްކަތް. އެހެންވީމަ، މި ފާހަގަކޮށްލަން ޖެހޭ މި ވަރަށް މުހިއްމު، ދެންމެގަ އަޝްރަފް ސަރ ވިދާޅުވި ފަދައިން ވަރަށް މުހިއްމު ފީޑްބެކަކަށް ވާނެ ތިޔަ ކުދިންނަށް. ކުރިއަށް އޮތް މުބާރާތުގަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ވަރަށް ބޮޑަށް އެނގިގެން ދާނެ. ދެން ފަށާއިރުގަ ފާހަގަކޮށްލަން ބޭނުން މި ތިން އުމުރުފުރާއެއްގެ ބައި މި ގެންދިޔަ. އެހެން ގެންދިޔައިރުގަ މަތީ ސާނަވީގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ފުދޭވަރަކަށް ރަނގަޅު ކަމަށް އިނގޭތަ؟ އެހެންވީމަ، މި ރަނގަޅު ކަމަށް ފާހަގަކުރެވުނު ކަމުގަ ވިޔަސް، އަދި ހަމަ މިރޭ މި ފާހަގަކުރާ ކަންތައްތަކީ އިތުރަށް މަތީ ސާނަވީގެ މަޒްމޫން ލިޔާ ދަރިވަރުންނަށް އިތުރު އެހީތެރިކަމަކަށް ވާނެ ކަންތައްތަކެއް އިނގޭތަ؟ އެހެންވީމަ މި ރަނގަޅޭ މިހެން ދެންނެވި ކަމުގައި ހަމަ ވަރަށް ކަނުލާ އަޑުއަހާ ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު އިނގޭތަ؟ ދެން ފުރަތަމަ ކަމަކަށް ބަލާލާނަން މައުޟޫޢު އިޚްތިޔާރު ކުރުމުގަ. މިހާރު މި މުބާރާތުގަ ވަރަށް ބައިވަރު ދާއިރާތަކުން ގިނަ މައުޟޫޢުތަކެއް ދީފަ ހުރީ. ދެން ފުރަތަމަ ކަނޑައެޅިފައި ގޮތަކަށް ނޫން ކަންނޭނގެ މި މުބާރާތަށް ހާޒިރުވެފަ ފަހުން މި ވެގެންދިޔައީ ހުރިހާ ކުއްޖަކު ބޭނުން ދާއިރާއަކުން ބޭނުން މައުޟޫޢެއް ލިޔެވޭ ގޮތަށް އޮތީ އޮތް ކަމަށް އަޅުމެންނަށް އެނގިފަ އޮތީ. އެހެންވީމަ، ދަރިވަރު އިޚްތިޔާރު ކުރި މައުޟޫޢަށް އިންސާފު ކުރުމުގަ އެބަ ވިސްނަންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އެހެންވީމަ އެކަންތައްތަކަށް ރަނގަޅަށް ބެލުން ވަރަށް މުހިއްމު. އެގޮތުން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ޖެހޭ މައުޟޫޢުގަ ބުނާ އެއްޗެއް ދޭހަކުރުން ވަރަށް މުހިއްމުކަން. ވަރަށް ގިނަ މަޒްމޫންތައް ކިޔާއިރު، ކީއިރުގަ ފާހަގަ ކުރެވުނު ކަމެއް އެއީ ބައެއް ދަރިވަރުންނަށް އެންމެ އެކަށީގެންވާ ގޮތަށް މައުޟޫޢުގަ ބުނަނީ ކީކޭކަން ނޭނގި ލިޔެފަ ހުރިކަން. އެހެންވީމަ ވާގޮތަކީ ރަނގަޅަށް މައުޟޫޢަކަށް އިންސާފެއް ނުއެއް ކުރެވޭނެ. ހަމަ އެއާއެކު އެކަށީގެންވާ ހަރުދަނާ ޕޮއިންޓްތަކެއް ނެގިފައެއް ވެސް ނުހުންނާނެ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށްޏާ ރަނގަޅު މިސްރާބަކަށް މަޒްމޫން ނުދާނެ. ދެން އަދި ތިޔަކުދިން ސްކޫލްގަ ލިޔާ ވަރަށްވުރެ ދިގުކޮށް ލިޔަން ދީފަ ޖެހިފަ ހުރި މަޒްމޫންތަކަށް ވާ އިރުގަ މިގޮތަށް ރަނގަޅަށް މައުޟޫޢު ނޭނގި ލިޔާ ކަމަށް ވާނަމަ، ވަރަށް ބޮޑަށް މުޅި މަޒްމޫން ގޯސްވެގެން ދާނެ ހަގީގަތުގަ އޭގެ މިސްރާބު ގެއްލިގެން ދިޔައިމަ. އެހެންވީމަ މި އަޅުންމެންގެ ތެރޭގަ މާކްކުރަމުން ދިޔައިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު ކަމެއްވީމަ މިކަން ވެސް ހިއްސާކޮށްލަން. ދެން ހަމައެއާއެކު މައުޟޫޢުގެ އަމާޒު. ކޮންމެ މައުޟޫޢަކީ ވެސް އޭގަ ވަކި މިސްރާބެއް އޮންނާނެ ދަރިވަރުން އިންސާފު ކުރުމުގަ މި އަލިއަޅުވާލަން ޖެހޭ. އޭގަ އަމާޒު ހިފަހައްޓަން ޖެހޭނެ ވަކި ދިމާޔަކަށް. އެގޮތަށް އޮންނައިރުގަ މި އެބަހުރި ބައެއް ކުދިން ލިޔެފަ ހުރިއިރުގަ ހަގީގަތުގަ މައުޟޫޢު އޮންނައިރުގަ މައުޟޫޢުގަ ޖަވާބުދާރީވާން ޖެހެނީ ކޮން ކަމަކަށްކަން ފާހަގަ ނުކުރެވި، އޭގެ އަމާޒު ރަނގަޅަށް ނުހިފޭއްޓި ލިޔެފަ. އެ ހަމަ ކުރީ ޕޮއިންޓެއް ގޮތަށް އެ ދޭހަ ނުވާތީ ގިނަ ފަހަރަށް އެހެން އެ ދިމާވަނީ ވެސް. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. މި މިސާލަކަށް، ބައެއް މައުޟޫޢުތަކުގަ އެބަ ހުރޭ މިވެނި ކަމަކުން ކުރާ އަސަރުތައް ބުނެފަ. ހުންނައިރުގަ އެ އަސަރުތައް ބުނީމަ ބައެއް ކުދިން ހަމައެކަނި އެންމެ ކަމަކަށް ބަލާލާފަ، އެންމެ ކަމެކޭ މި ދެންނެވީ، ހަމައެކަނި ލިބޭ ފައިދާ، އެ އަސަރުތަކަށް އެކަނި ބަލާލާފަ. އެކަމު އުފެއްދުންތެރިކަމާއެކު އިންސާފު ކުރާ ކަމަށް ވަންޏާ، އެ ގެއްލުމުގެ ވާހަކަ ނުވަތަ ނޭދެވޭ އަސަރު ވެސް ކުރާކަން، އެދެވޭ އަސަރު ވެސް ކުރާކަން. އެގޮތަށް ވާހަކަ ދެއްކީމަ މުޅި މަޒްމޫނުގެ އެ އުފެއްދުންތެރިކަން، ދަރިވަރުގެ ހުރި އުފެއްދުންތެރިކަން ފެންނާނީ. ދެން މިހާރު ކިޔަވާދިނުމުގެ ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ ކަމެއް މި ސްޓައިލްގެ ވާހަކަޔަކީ، ދިވެހި ބަހުން އަޅުމެން ކިޔާނަމަ އުސްލޫބްގެ ވާހަކަ. އެކި މަޒްމޫނުތައް ލިޔަން ދީފަ ހުންނައިރުގަ މައުޟޫޢަށް ބެލީމަ އެނގޭނެ އެ މައުޟޫޢު ލިޔަން މި ޖެހެނީ ކޮންކަހަލަ އުސްލޫބަކުންކަން. މިސާލަކަށް ބުނަންޏާ މި ބަހުސްކުރުމުގެ ވައްޓަފާޅިއެއްގަ ނުވަތަ އުސްލޫބަކުން ލިޔުމާ، އެކަލަ އޮޅުންފިލުވައިދިނުމުގެ އުސްލޫބަކުން ލިޔުމާ އެ ތަފާތުވާނެ. އެހެންވީމަ، އެ މައުޟޫގެ އިބާރާތް ރަނގަޅަށް ދޭހަ ކުރީމަ އެނގޭނެ މީގަ ލިޔަން ތިމަންނަ ޖެހެނީ ކޮން ކަހަލަ އުސްލޫބަކުންކަން ނުވަތަ ކޮން ކަހަލަ ސްޓައިލަކުންކަން. އެހެންވީމަ އެ މިސާލަކަށް ބަހުސް ކުރަން ޖެހޭ ގޮތަށް ލިޔާ މަޒްމޫނެއްގަ ހަމަ މި އޮޅުންފިލުވައިދެވޭ ގޮތަށް ލިޔުނީމަ އޭގެ ސްޓައިލް ގެއްލިގެން ދޭ. އެ މީވެސް އަނެއް ފާހަގަކޮށްލެވުނު ކަމެއް. ދެން އޯޑިއަންސް، މިހާރު މަޒްމޫން މި ކިޔާނެ ކޮންމެވެސް ބަޔަކު ތިބޭނެ. އޭގެ އޯޑިއަންސް އަމާޒު ކުރެވޭ ކިޔުންތެރިންނަށް. އެ މައުޟޫއަކަށް އިންސާފު ކުރާއިރުގަ މި ކިޔުންތެރިންނަކަށް ވާނީ ކޮން ބައެއް ހެއްޔޭ؟ އެ އޯޑިއަންސަށް އަމާޒުވާ ގޮތަށް ލިޔުން ވަރަށް މުހިއްމު. އެބަޔަކާ ގުޅޭ ގޮތަށް މައުލޫމާތު ހުށަހަޅާ އަދި އިބާރާތް ކުރުމާ ބަސްމަގު ގެންގުޅޭ ގޮތާ މި ހުރިހާ ކަމެއްގަ ވެސް ކިޔުންތެރިންނަށް ރަނގަޅަށް އަމާޒުވާ ގޮތަށް އެ އޯޑިއަންސް ހިފަހައްޓައިގެން ލިޔުން ވަރަށް މުހިއްމު. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މައުޟޫ އިޚްތިޔާރު ކުރާއިރުގަ މި ދަރިވަރުން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއްގެ ގޮތުގަ އަޅުމެން މި ކަންތައްތައް ފާހަގަކޮށްލަން. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ތިކުދިން މުބާރާތަށް ފަރިތަ ކުރާ އިރުގަ ވިސްނުން ބަހައްޓަން ޖެހޭނެ މި ކަންތައްތައް ރަނގަޅަށް މައުޟޫއަކަށް އިންސާފު ކުރާއިރުގަ އެނގިގެން ލިޔަން. ދެން މިހާރު ސްކޫލްގަ ލިޔާއިރުގަ މި ސާނަވީގަ އަދި މަތީ ސާނަވީގަ މި ހުންނަނީ ތަންކޮޅެއް ހާލަތެއް ނުވަތަ އެއްކަލަ މި ސިނާރިއޯ ގޮތަށް ދީފަ. އެހެންނަމަވެސް އޭގަވެސް އޮވޭ ޓޮޕިކް ނުވަތަ މައުޟޫއެއް އަސްލު ފާހަގަވާ ގޮތަށް ދީފަ. މިހާރު މުބާރާތުގަ މި ހުރީ އެގޮތަށް އޮންނަ މައުޟޫގެ އިބާރާތްތައް ހަމައެކަނި ދީފަ ދާއިރާތަކުގެ ދަށުން. އިނގޭ؟ ދެން އަދި ފާހަގަކޮށްލެވޭ އެއްކަލަ އެ ރަނގަޅު ލިޔެވޭނެ ކަމުގެ ޔަގީންކަން އޮތް ދާއިރާއެއް އިޚްތިޔާރު ކުރެވިފަ ނުހުންނަކަން ވެސް ބައެއް ދަރިވަރުންނަށް. އެހެންވީމަ އެއްކަލަ އެވެސް އަސްލުގަ ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް. ދެން މައުލޫމާތުގެ ބަޔަށް ފާހަގަކޮށްލާއިރުގަ މީގަ އެންމެ ފުރަތަމަ ރަނގަޅު ކަންތައްތައް. މައުލޫމާތުގެ ބައިގަ ރަނގަޅަށް ފާހަގަކުރެވުނު ކަންތައްތަކުގެ ގޮތުގަ އަޅުމެން މިހެން މި ފީޑްބެކެއް ނުވަތަ ފާހަގަކުރެވުނު ކަންތައްތައް ކިޔާދޭއިރު ކޮންމެހެން މިއުޅެނީ ތިޔަކުދިންނަށް ހެދިފަ ހުރި ގޯސްތަކުގެ ވާހަކަ ދައްކާކަށް ނޫން. ހަމަ އެއާއެކު ރަނގަޅަށް ފާހަގަކުރެވުނު ކަންތައްތައް ވެސް ކިޔާ ބޭނުންވޭ. އެހެންވީމަ މިބައިގެ ފުރަތަމަ ރަނގަޅު ކަންކަމުގެ ގޮތުގަ ހުރި އެއްކަމަކީ، ގެނެއްސަ ހުރި ހަމަ ފާހަގަ ކުރެވުނު އެޓޭޗް ކޮށްފަ ހިރާ މި އެއްކަރުދާސް ކޮށްފަ ހުރިކަން މައުލޫމާތު. އެއީ މުބާރާތުގެ ގަވާއިދުގެ ގޮތުން ދަރިވަރުންނަށް އިޚްތިޔާރު އޮތް ގެނައުމަށް. އޭގެ ބޭނުން ހިފާފަ ހުރިކަން ފާހަގަ ކުރެވުނު. ދެން ރަނގަޅު ހަރުދަނާ މައުލޫމާތު ވެސް އެއްކޮށްފަ ހުރި. އެ ދެން ކުރިޔާލާ މައުޟޫއެއް ސީދާ ނުވެން އިނގޭނެ. އެހެންނަމަވެސް ދާއިރާތައް ހުރީ ފޮނުވާފަ ކަމަށް ވަނީ. އެހެންވީމަ އެ ދާއިރާތަކުން ތިޔަކުދިން އެއްޗިހި ކިޔާ ރިފަރެންސް ހަދާ މައުލޫމާތު ނަގާފަ ހުރިކަން ފާހަގަ ކުރެވުނު. ދެން ބައެއް ދަރިވަރުން އަމިއްލައަށް ވެސް މައުލޫމާތު ހޯދާފަ ހުރި. ހަގީގަތުގަ މިކަހަލަ މުބާރާތަކަށް ތައްޔާރުވާއިރުގަ ލިޔާނީ ވެސް ދަރިވަރު، ޓީޗަރެއް ނޫން. އެހެންވީމަ އެ ދަރިވަރު އަމިއްލައަށް މައުލޫމާތު ހޯދާ ހެދީމަ ވަރަށް ބޮޑު އެއްޗެއް ދަސްވެގެން ދާނެ. ލިޔަން އިށީންނައިރުގަ ވަރަށް ގިނަ އެއްޗެހި އެނގިފަ ހުންނާނެ. އެހެންވީމަ މައުލޫމާތު ކުރަން ދަރިވަރަށް ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ މިގޮތަށް މަސައްކަތްކޮށްފަ ތިބި ކުދިން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު މަޒްމޫންތައް ބެލި އިރުގަ. ދެން އެހެންވީމަ މި ރަށުގަ ހިފާ މި ކަމެއްގެ ގޮތުގަ ފާހަގަ ކުރިއިރުގަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ މިގޮތަށް މައުލޫމާތު ހޯދައިގެން މަޒްމޫން ލިޔަން ތައްޔާރުވެ ފަރިތަކުރުމަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. ދެން ހަމަ މީގެ އަނެއްކޮޅަށް ނުވަތަ ރަނގަޅު ނޫން ކަންކަމުގެ ގޮތުގަވެސް މިބައިގަ އެބަހުރި ބައެއް ކަންތައްތައް ފާހަގަކޮށްލަން ޖެހިފަ. އެގޮތުން އެއްކަމަކަށް ނޯޓުގެ ގޮތުގަ މާގިނަ މައުލޫމާތު ގެނެއްސަ ހުރުން. އެ އަޅުމެން އެނގިފައި ގޮތުން ވަކި ވަރަކަށް މައުލޫމާތު ގެނެވެނީ. އެހެން ނަމަވެސް ބައެއް ދަރިވަރުންގެ މަޒްމޫނުގަ މާ ގިނަ މައުލޫމާތު އެޓޭޗްކޮށްފަ ހުރި. އެހެންވީމަ، އެކަލަ އިބާރާތްކޮށްގެން ލިޔެ ހުށަހަޅާދޭން ޖެހޭ އެއްޗަކަށް ވާއިރުގަ ދަރިވަރުގެ އުފެއްދުންތެރިކަމާ، އަމިއްލަ އިބާރާތުން އެއްޗިތައް ބުނެދިނުމާ، އެކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ކުޑަވެގެންދޭ. ގާތްގަނޑަކަށް މި ނަކަލްކޮށްގެން ލިޔެލެވޭ ކަހަލަ ގޮތެއް ހުންނަނީ. އެ މައުލޫމާތު ބޭނުންކޮށް އުފައްދައިގެން ލިޔެވޭ ގޮތް ލިޔެ ހުށަހަޅާފަ ހުންނަތަން އެހާ ބޮޑަށް ފާހަގައެއް ނުކުރެވޭ އެގޮތަށް ގެނައިމަ. އެހެންވީމަ އެކަލަ ގަވާއިދުގައި ބުނެފަ އޮންނަ މިންވަރަށް އަސްލު މައުލޫމާތު ގެނައުން މުހިއްމީ. ދެން މާ ދިގުކޮށް ޕެރެގްރާފް ގޮތަށް ލިޔެފައި ހުރޭ. އަސްލު މައުލޫމާތު އެއްކޮށްގެން ލިޔާއިރުގަ ޕޮއިންޓް ފޯމަށް ކުރުކުރުކޮށް ލިޔާނެ. އެއީ އަޅުމެން މި ސްކޫލްތަކުގަ ކިޔަވައިދޭއިރުވެސް އޮނިގަނޑު ތައްޔާރުކޮށް ހަދާއިރުވެސް މި ބުނެދެނީ ވަރަށް ކުރުކޮށް ޕޮއިންޓްތައް ނަގާފަ ތައްޔާރުވެލާށޭ. އެހެންވީމަ މިގޮތަށް މުބާރާތަށް ތައްޔާރުވާއިރުގަ އެހާ ތަފްސީލްކޮށް މީގަ ފާހަގަކޮށްފަ މިގޮތަށް ބޮޑެތި ޕެރެގްރާފް ގޮތަށް ލިޔުނީމަ އެ ކަމަކު ނުދޭ. އަދި ކުރިން އަޅުގަނޑު މި ފާހަގަކުރި ފަދައިން އެގޮތަށް ޕެރެގްރާފެއްހެން ލިޔެގެން ގެނައިމަ މާ ބޮޑަށް މި ވަނީ ދަރިވަރު ލިޔާ އެއްޗަކަށްވުރެ ބޮޑަށް އެއްކަލަ ގެނައި މައުލޫމާތުތައް އަސްލު މަޒުމޫނުގެ ތެރޭގަ ލިޔެވެނީ ހުރި ގޮތަށް. އެހެންވީމަ މި ވަރަށް ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. ދެން މީގަ ފާހަގަކޮށްލެވުނު ކަމެއް މި މައުލޫމާތު ގެނެސްފަ ހުރިއިރުގަ ވެސް އޭގެ ބޭނުން ކުރަން ނޭނގި ވެސް ބައެއް ކުދިންނަށް ހުރި. އެހެންވީމަ އެކަލަ އެ ތައްޔާރުވުމަށްޓަކާ މައުލޫމާތުތަކެއް ހޯދައިގެން އަންނައިރުގަ އެ މައުލޫމާތުތައް ބޭނުން ކުރަން ވެސް ދަސްކުރަން ޖެހޭނެ. ކިހިނެއްތޯ ތިމަންނަ މި މައުލޫމާތުތައް މަޒުމޫނުގެ ތެރޭގަ ބޭނުން ކުރާނީ؟ އެހެންވީމަ އެ އިޚްތިޔާރު ކުރާ މައުލޫއަކާ ގުޅޭ މައުލޫމާތު ހުރިކަމަށް ވަންޏާ، އެ މައުލޫއަށް ޕޮއިންޓްތައް ހަދާ އިރުގަ އޭގެ ތެރެއިން ކޮން މައުލޫމާތުތަކެއް ކޮން ޕޮއިންޓްތަކެއްގެ ދަށަށްތޯ ދާނީ. އެހެން ޕެރެގްރާފްތަކެއް ގޮތުގަ ޕޮއިންޓްތައް ހުށަހަޅާއިރުގަ އެ ހޯދައިގެން ގެނައި މައުލޫމާތުތަކުން ގުޅުން ހުރި މައުލޫމާތުތަކާ ހެކިތައް އެ ބަހާލަން އެނގެން ޖެހޭނެ. ދެން ބައެއް ދަރިވަރުން އެއްވެސް ވަރަކަށް މައުލޫމާތު ގެނެސްފައެއް ނެތް. ދެން ވަރަށް ރަނގަޅު ފުރުސަތެއް މިއޮތީ ހަގީގަތުގަ ދީފަ މުބާރާތުގަ. އެހެންނަމަވެސް މި ފުރުސަތުގެ ބޭނުން އެއްވެސް ވަރަކަށް ބައެއް ދަރިވަރުން ނުހިފާ ހުރިކަން ފާހަގަކުރަން. އެހެންވީމަ މިވާގޮތަކީ އެކަލަ ލިޔެލާފަ އޮންނަ މަޒުމޫނު މި އޮންނަނީ ހަމަ ވަރަށް އާދައިގެ އެކަލަ އެއްވެސް ކަހަލަ އޮއްޓަރެއް ނެތް އެއްޗެއްގެ ގޮތުގަ. އޭގެ ބަދަލުގައި ހޯދައިގެން ގެންނަ މައުލޫމާތު އެ ބޭނުން ކޮށްގެން، ގުޅުން ހުންނަ މައުލޫމާތު ރަނގަޅަށް ބޭނުން ކޮށްގެން ލިޔާ ކަމަށް ވަންޏާ މަޒުމޫނު ކިޔާލީމަ އޮއްޓަރުގެ ގޮތުން ބަލާއިރުގަ ހަރުދަނާކަން ފެންނާނެ. އެކަމް މީގަ މި ޕޮއިންޓްގަ މި ފާހަގަކުރި ގޮތަށް އެއްވެސް ވަރަކަށް އެގޮތަށް ތައްޔާރު ނުވެ މައުލޫމާތު ނުލާ އައީމަ ވާގޮތަކީ އެނގޭ ހަމަ ކިޔާލީމަވެސް އެކަލަ ދެން ފަހަތުގަ އެޓޭޗް ކޮށްފައެއްވެސް ނުއެއްނެ. އެ މަޒުމޫނުތަކުގަ ހަމަ ވަރަށް އޮއްޓަރުގެ ގޮތުން ފެންވަރު ދަށް. ދެން މި ޕޮއިންޓް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލި އަޅުމެންގެ ތެރޭގަ މާކް ކުރަމުންދިޔަ މާކަރުންނާ އަދި އަޅުމެން އިސްކޮށް މަސައްކަތް ކުރި ތި މީހުންނަށް ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރުން ޕޮއިންޓް. މި ތިޔަ ކުދިންނަށް ބުނެލަދޭން ބޭނުން، މައުލޫމާތު ހޯދުމުގެ މަސައްކަތް މުދައްރިސުންނާ އެކުގަ ކުރަމުން ގެންދިޔަ ދާ އިރުގަ އެ މުދައްރިސުން ލިޔެފަ ދޭން ނުތިބެ، އަމިއްލަޔަށް އެކަލަ ފޮތްތައް ކިޔާގެން، އެއްޗެހި ކިޔާގެން، އަމިއްލަޔަށް އެއްޗެހި ނޯޓް ކުރާށޭ. ދެން ދެންމެ ހަމަ ކުރީ ޕޮއިންޓެއްގަސް ފާހަގަކޮށްލައިފީމު، މި އަމިއްލަޔަށް އެގޮތަށް މަސައްކަތް ކުރީމަ މާބޮޑަށް ދަސްވާނެޔޭ. އެ މުބާރާތަށް ވަދެ ލިޔާނީ އަމިއްލަޔަށް. ލިޔާއިރުގަ އެ އަމިއްލަޔަށް ހޯދާފަ ހުންނަ މައުލޫމާތު ވެއްޖެއްޔާ، އޭގެ ބޭނުން ކުރަން ވަރަށް ރަނގަޅަށް އެނގޭނެ. އެހެންމަ މުދައްރިސް ލިޔެފަ ދިނީމަ އެ ހިފައިގެން އައިއްސަ ދެން ލިޔަންވީމަ ގިނަ ފަހަރަށް އުނދަގޫވާނެ އެ ބޭނުންކޮށްގެން މަޒުމޫނު ރަނގަޅަށް ހުށަހަޅާދޭން. އެހެންމަ ކޮންމެ ކުއްޖަކުވެސް ހަނދާނުގަ ބަހައްޓަންވާނެ މި މުބާރާތަށް ތައްޔާރުވާއިރުގަ މި މުދައްރިސުންނާ އެއްކޮށް މިކަން ކުރިޔަސް އަމިއްލަޔަށްކަން އެއްޗެހި ލިޔަން ޖެހޭނެ ނޯޓް ހަދާނީ. މައުލޫމާތާ ގުޅިފައި ވަރަށް މުހިއްމު ނުކްތާއެއް މި. ދަރިވަރުން ލިޔާ މަޒުމޫނުގަ މައުލޫމާތު އެކަލަ ނަގާފަ އޮންނަ މައުލޫއަށް، އިޚްތިޔާރުކޮށްފަ އޮންނަ މައުލޫއާ ގުޅޭ ގޮތުން މައުލޫމާތު ހުށަހަޅައިގެން ލިޔެލާފަ އޮންނައިރުގަ މައުލޫއާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ނެތްކަމަށް ވަންޏާ އެޔަށް މި ދޭންޖެހެނީ ސުމެއް. ދެން މިފަހަރު އަޅުމެންނަށް ފާހަގަކުރެވުނު ދަށު ސާނަވީއާ ސާނަވީގެ ބައިގަ ހާއްސަ ގޮތެއްގަ ސުމެއް ދޭން ޖެހުނު މަޒުމޫނުތައް ހުރި ހަމަ. އަޅުމެން އުއްމީދު ކުރި ވަރަށްވުރެ ބޮޑަށް ފެނުނު ކަމެއް މީ. އެހެންވީމަ މިކަމަށް ވަރަށް ސަމާލުކަން ދޭންވާނެ. ކޮންމެ ގޮތެއް ވެސް މުބާރާތެއްގަ އައިސް ލިޔާނީ ރަނގަޅު ލިޔުން، މަޒުމޫނު ލިޔުމަށް ރަނގަޅު ކުދިން ކަމަށް ބަލާނެ. ދެން އެހެން އެ ސްކޫލް ފެންވަރުގަ ވެސް ރަނގަޅު ކުދިންނަށް ވާންޖެހޭ ގޮތަށް މި މުދައްރިސުން ކުދިންނަށް ފުރުސަތު ވެސް ދޭނީ ހަގީގަތުގަ. އެހެންވީމަ މުބާރާތެއްގަ އެގޮތަށް ލިޔާއިރުގަ ތައްޔާރުވެގެން އައިސް ލިޔާއިރުގަ ސުމެއް ލިބޭވަރު ވެގެން ނުވާނެ. އެހެންވެ އެކަލަ މައުލޫމާތުގެ ގޮތުން ހަރުދަނާކަމެއް ގުޅުމެއް އެއްވެސް ވަރަކަށް ގުޅުމެއް ނެތީމަ ނުބައި މިސްރާބަކަށް ދާތީވެ އެގޮތަށް އެ ދިމާވަނީ. އެހެންވީމަ ސުމެއް ލިބޭ ގޮތަށް މަޒުމޫނު ވިޔަ ނުދިނުމަށް މައުލޫމާތު ހޯދާ އެއްކޮށް އެ މައުލޫމާތު ބޭނުންކޮށް އަމިއްލަޔަށް އެކަލަ މައުލޫމާތުގެ ބޭނުންކޮށްގެން ލިޔަން ދީފަ އޮންނަ މައުލޫއާ ގުޅޭ ގޮތަށް އެކަންކަން ދަސްކުރަން ޖެހޭނެ ފަރިތަކުރުމުގެ މަރުހަލާގަ. ދެން މި ހިސާބުން ބަލާލާނެ ރޭވުންތެރިކަން. ހަގީގަތުގަ މޮޅު މަޒުމޫނެއް އަޅުމެން މި ކިޔަނީ އަސްލު ފެންވަރު ރަނގަޅު މޮޅު މަޒުމޫނެއްގެ ވާހަކަ. އެމަ މޮޅު މަޒުމޫނަކަށް، މޮޅު މަޒުމޫނެއް ލިޔަން ބަލާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް މީ ރަނގަޅަށް ރޭވުން، އެކަލަ ޕްލޭން ކުރުން. އެހެމަ ރޭވުންތެރިކަމެއް ނެތްކަމަށް ވެއްޖެއްޔާ މަޒުމޫނުގެ ބަދަހިކަން ވެސް ކުޑަވާނެ، މި ރީތި މަޒުމޫނަކަށް ނުވާނެ، ރަނގަޅަށް ހުށަހަޅާދިނުމަށް އުނދަގޫވާނެ. އެހެމަ މީގަ ހުރި ރަނގަޅު ކަންތައްތަކަށް ފާހަގަކޮށްލާއިރުގަ، ބަލާލާއިރުގަ، މައުލޫމާތު ބޭނުންކޮށްގެން ރަނގަޅަށް ލިޔެވޭނެ ކަމުގެ ޔަގީންކަން އޮތް މައުލޫއެއް އިޚްތިޔާރުކޮށްފަ ހުރި ކުދިން ވަރަށް ބޮޑަށް ވެސް ފާހަގަ ކުރެވުނު. ހާއްސަ ގޮތެއްގަ މި މަތިން މާކްސް ދެވިގެން އަޅުމެންނަށް ފާހަގަކުރެވުނު މައުލޫތަކަށް، މަޒުމޫނުތަކަށް ބަލާއިރުގަ، އެކުދިން ހުރި ވަރަށް ބޮޑަށް އެ މައުލޫތަކުގެ ތެރެއިން އަމިއްލަޔަށް މުބާރާތުގެ އެކަލަ އެ ހާލަތުގަ އިނދެގެން އަމިއްލަޔަށް ލިޔެވޭނެކަން ޔަގީންކަން އޮތީމަ އެ މައުލޫ ނަގާފަ ހުރީ. އެކަން އެނގޭ ކިޔާދީމަ ވެސް އަސްލު. އެހެންވީމަ އެ ވަރަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވުނު ކަމެއް. އަބަދުވެސް ވިސްނަންވާނެ މައުލޫއަކަށް އިންސާފު ކުރާއިރުގަ އެ އިޚްތިޔާރުތަކެއް ދީފަ ހުންނައިރުގަ އެ ކުއްޖަކަށް އެ ހާލަތުގަ ލިޔެވޭނެ އެންމެ ޔަގީންކަން ބޮޑު މައުލޫއެއްކަން ނަގަން ޖެހޭނީ. ދެން ރަނގަޅު އޮނިގަނޑަކަށް މަޒުމޫނު ރާވާލާފަ އޮތުން. ދެން އެ ހުރި ހަމަ ނޯޓް ހަދާފަ ވެސް ބައެއް ކުދިން. އެހެންވީމަ އެއިން އެނގޭ އެ ކުދިން އެހެރީ އެކަލަ ތައްޔާރުވި އިރުގަ ވެސް މި ފަރިތަކުރުމުގެ މަރުހަލާގަ ވެސް މުދައްރިސުންނާއެކުގަ ހަމަ އެކަލަ މަޒުމޫނު ރާވާ ހަދާގެން ރަނގަޅަށް ލިޔަން ދަސްކޮށްފަކަން. އެހެންވީމަ މުބާރާތަށް އައިއްސަ ވެސް މި ހުންނަނީ އެގޮތަށް ރަނގަޅު އޮނިގަނޑެއް ތައްޔާރުކޮށްގެން އެކަލަ ފެށުން ލިޔާނެ ގޮތް، ނިންމުން ގެންނާނެ ގޮތް، މަޒުމޫނުގެ މައިގަނޑު ޕެރެގްރާފްތަކަށް ޕޮއިންޓްތައް ބަހާލާ، ޕެރެގްރާފް ގެންނާނެ ގޮތް، ބައްޓަން ކުރާނެ ގޮތް، މި ގޮތްގޮތް ރަނގަޅަށް ރާވާލާފަ އެކަލަ ކުރީގެ މި ސްލައިޑްގަ ފާހަގަކުރި ގޮތަށް ހޯދާގެން ގެނައި މައުލޫމާތުތައް ވެސް އެ ޕޮއިންޓްތަކުގެ ދަށަށް ބަހާލާ، އެގޮތަށް މި ކޮންމެސް ވަރަކަށް ހަމަ ފާހަގަކޮށްލަން ޖެހުނު އެ ރަނގަޅަށް ހުރިކަން ވެސް މި ކުދިން. އެކަލަ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މަތިން ރަނގަޅަށް މި މާކްސް ލިބުނު މަޒުމޫނުތަކުގަ އެކަހަލަ ކަންތައްތައް ފާހަގަ ކުރެވުނު. ދެން ޕޮއިންޓްތައް ނަގާފަ ހުރި އިރުގަވެސް މައިގަނޑު ނުކްތާތައް ވަށާޖެހޭ ގޮތަށް ވެސް ޕޮއިންޓްތައް ހޮވާ މި ނަގާފަ ހުރި. އެ އަސްލު ވަރަށް ރަނގަޅަށް އޭތި އެނގުނީމަ އެގޮތަށް އެ ނެގެނީ. އެހެމަ އެ ވަރަށް ރަނގަޅު ކަމެއް ހަގީގަތުގަ އެގޮތަށް ލިޔެފަ ތިބި ކުދިން ނުވަތަ ތައްޔާރުވެފަ ތިބި ކުދިން މިކަން ކޮށްފަ ހުރީމަ އެނގޭ އަސްލު އެކުދިންނަށް ވަރަށް ރަނގަޅަށް މަޒުމޫނު ލިޔުމުގަ މި ރާވާ ތައްޔާރުވުމުގެ ބައި އެނގިފަކަން އެ ހުރީ. އެމަ މި ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެމަ ތިކުދިން ކުރިއަށް އޮތްތަނުގަވެސް މަޒުމޫނު ލިޔަން ތައްޔާރުވާއިރުގަ މި ފަރިތަ ކުރާއިރުގަ ހަމަ މިކަންކަމަށް މި ގޮތަށް ކުރިއަށް ގެންދިޔުން ވަރަށް މުހިއްމު. އެމަ ރަނގަޅުކަމުގެ ގޮތުގަ މި ފާހަގަކުރި ކަންތައްތައް މީގަވެސް ހަމަ އެ ކުރިއަށް އޮތް ތަނުގަވެސް ރަނގަޅަށް ކުރާށޭ ބުނެލަން އޮތީ. ދެން މީގަވެސް ފާހަގަކޮށްލަންޖެހޭ ރަނގަޅު ނޫން ކަންތައްތައް ގޮތުގަ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރިކަން. އެގޮތުން އެއްކަމެއްގެ ގޮތުގަ މި މައުލޫމާތު ބޭނުންކޮށްގެން ރަނގަޅަށް އެކަލަ ލިޔެވޭނެކަމުގެ ޔަގީންކަން އޮތް މައުލޫއެއް ނަގަން ނޭނގިފަ ހުރުން. ދެން މީގަ ރަނގަޅު ކަންތައްތަކުގެ ތެރޭގަ އަލި އަޅުވާލައިފި. އެހެން ނަމަވެސް އަދި ހަމަ ފާހަގަކޮށްލަން ބޮޑަށް ބޭނުންވޭ، ރަނގަޅު ނޫން ކަމުގެ ގޮތުގަވެސް މިކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންމަ ކަލަ މި ބައެއް ދަރިވަރުން އެ ހުރިހާ މައުލޫތައް ހުރިއިރުގަ އަދި މުބާރާތުގެ ހޯލަށް ވަންއިރުގަ ކަމަށް ވަނީ އެހާ ބޮޑަށް ފުރުސަތު ފަހިކޮށްލަ ދިނީ ވެސް ކަލަ ބޭނުން ދާއިރާއަކުން ބޭނުން މައުލޫއެއް ނަގަން. އެހެންވެ ކަލަ އޮތީ ވަރަށް ރަނގަޅަށް ވެސް ހަމަ ބޮޑު ފުރުސަތެއް ދީފަ އެ ހުރިހާ މައުލޫތަކެއް ރަނގަޅަށް ކިޔާލާފަ ކަލަ މި އެންމެ ޔަގީންކަމާ އިތުބާރާ އެކު އެކަލަ ހާލަތުގަ އިނދެގެން ރަނގަޅަށް ލިޔެވޭނެ ވަރުގެ މައުލޫއެއްތައް ނަގަން ވާނެ. އެހެންވެ އެގޮތަށް މައުލޫއެއް އިޚްތިޔާރު ކުރަން ނޭނގި ހުރި ލިޔެފަ. ދެން އެކަން އެނގޭ ކަމަކީ ލިޔެފަ ހުންނަ މައުލޫމާތުތައް ނުވަތަ މަޒުމޫނުގަ ދައްކާފަ ހުންނަ ވާހަކަތައް ނުގުޅުން އެ ދަރިވަރަށް ނޭނގޭ މިންވަރު ވަރަށް ބޮޑަށް އެނގޭ މައުލޫ ނޭނގުނީމަ. އެކަލަ އެންމެ ފުރަތަމަ ފަށަމުން ފާހަގަކުރިހެން މައުލޫ ރަނގަޅަށް ދިރާސާކޮށް މައުލޫ އެކަލަގެ ތެރެއަށް ވަދެ އެ ވެފަ ނެތީ. އެގޮތަށް މި އެނގޭ މައުލޫއެއް ނުވަތަ އެ ހުރި މައުލޫތަކުގެ ތެރެއިން އެންމެ ފަސޭހައިން ލިޔެވޭނެ ކަހަލަ މައުލޫއެއް ނަގާފަ ނެތީމަ އެގޮތަށް އެ ދިމާވަނީ. ދެން ކުރީގަ ފާހަގަކޮށްލި ގޮތަށް މީގަ ރަނގަޅު ނޫން ކަމަކަށް ބަލާއިރުގަ ރަނގަޅަށް މަޒުމޫނުގެ އޮނިގަނޑު ރާވާފަ ނެތުން. އެހެންވެ އެ އޮނިގަނޑެއް ރަނގަޅަށް ރާވާލެވިއްޖެއްޔާ ފުރިހަމަ މޮޅު މަޒުމޫނެއް ލިޔެވޭނެ. އެކަމަކު އެކަން އެގޮތަށް ކޮށްފަ ނެތް. ހަމަ އެކަލަ ހީވޭ ކިޔާލީމަ ސުރުހީ ލިޔެފަ ދެން ހަމަ ފަށާގެން ގޮސް ލިޔެ ނިންމާލަނީއޭ. އެކަލަ ބުނާހެން ލިޔަމުން، ލިޔާނެ އެއްޗަކާ ދޭތެރޭގަ ވިސްނަމުން، ފިކުރު ކުރަމުން، ދެން ނޭނގުނީމަ މަޑުޖެހިލާފަ އަނެއްކާ ލިޔަން ފަށަމުން، އެކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންގޮސް ހުންނަ ކަމަށް ފާހަގަކުރެވޭ. އެ ކިޔާލީމަ އެކަލަ މައުލޫމާތުތަކުގެ ބަދަހިކަން ނެތުމާ، ޕެރެގްރާފްތަކުގެ ގުޅުން ނެތުމާ، ދައްކާފަ ހުންނަ މައުލޫމާތުތައް މައުލޫއާ އެކަލަ ނުގުޅޭ ގޮތަށް އެކި ދިމަދިމާޔަށް ދިޔުމާ އެހެން ފާހަގަ ކުރެވޭތީ. ދެން ޕޮއިންޓްތައް ނަގާފަ ހުންނައިރުގަވެސް މައުލޫ ރަނގަޅަށް ވަށާޖެހޭ ގޮތަށް ޕޮއިންޓްތައް ހޮވާލަން ނޭނގިފަ ހުރުން، އެގޮތަށް ޕޮއިންޓް ނެގިފަ ނެތުން. ދެން ހަމައެއާއެއްކޮށް އެކަލަ ފެށުމާ ނިންމުމާ މައިގަނޑު ޕެރެގްރާފްތައް ގެންނާނެ ގޮތްތައްވެސް ރަނގަޅަށް ރާވާލެވިފަ ނެތްކަން ފާހަގަ ކުރެވޭ. ދެން ކުރިން ބުނިހެން މި މައުލޫމާތު ގެނެއްސަ ހުރި ބައެއް ކުދިން ވެސް އެ ގެނެއްސަ ހުރި މައުލޫމާތުތައް މައިގަނޑުގަ ލިޔާ ޕެރެގްރާފްތަކުގެ ގޮތުގަ ލިޔަން ޕޮއިންޓްތައް ރަނގަޅަށް ނަގާ، އެ ޕޮއިންޓްތަކުގެ ތެރެއަށް އެ ގުޅުންހުރި މައުލޫމާތުތައް ރާވާލާފަ، ބަހާލާފަ ނެތް. އެ ނެތްކަން އެނގޭ ޕެރެގްރާފްތައް ކިޔާލީމަ ވެސް. އެހެންވީމަ ވާގޮތަކީ އެގޮތަށް ގެންނަ ކުދިން ގެނެއްސަ ހުރި ކަމުގަ ވިޔަސް އެއަކު އެއްވެސް ބޭނުމެއް ނުހިފޭ، އޭގަ އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ދެން މީގަ ފެށުން، ކޮންމެ މަޒްމޫނެއްގެވެސް ފެށުމަކީ ވަރަށް މުހިއްމު ބައެއް. ދެން ފެށުމަށް ބަލާއިރުގަ މި ރަނގަޅަށް ލިޔެފަ ތިބި ކުދިންގެ މަޒްމޫންތަކުގެ ފެށުން ވަރަށް ރަނގަޅު ކަމަށް ފާހަގަކޮށްލާއިރުގަ، އަޅުންމެން މި މަޒްމޫނެއްގެ ފެށުމުގަ ހުންނަން ޖެހޭނެ ކަމަށް މި ބުނާ ސިފަތައް މިހާރު މި ސްކޫލްގަ ވެސް ކިޔަވާދެއްވާނެ މުދައްރިސުން އެ ބައިތައް އެނގިފަ ކަމަށް އަޅުން ބަލާނީ، ތިޔަ ކުދިންނަށް ހުންނާނީ. އެހެންނަމަވެސް މީގަ ފާހަގަކޮށްލާނަން ހަމަ އެ ކަންތައްތައް ވެސް. އެ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުމެން މި ބުނާ ސިފަތައް މިސާލަކަށް ހޫކް ޖުމްލަ، ދެން ފަސްމަންޒަރުގެ މައުލޫމާތު އަދި ތީސީސް ޖުމްލަ ވަރަށް ރަނގަޅަށް ލިޔެފަ ހުރި ކުދިން ފާހަގަ ކުރެވުނު. އެހެންވީމަ އެކަލަ އެ ވަރަށް ރަނގަޅު ކަމެއް ހަގީގަތުގަ. އޭގެ މާނަޔަކީ މަޒްމޫން ލިޔަން އެނގެޔޭ އެ ކުދިންނަށް ހާއްސަކޮށް ފެށުމެއް ރަނގަޅަށް ލިޔަން އެނގޭތީ އެ ހުރިހާ ބައިތަކެއް ހުންނަން ޖެހޭ ގޮތަށް، މާނަޔަކީ ޝައުގުވެރި ހޫކެއް ބޭނުންކޮށްގެން އަދި އެކަލަ މައުލޫއާ ގުޅޭ ގޮތުން އެ ރަނގަޅު ފަސްމަންޒަރުގެ މައުލޫމާތުތަކެއް ބޭނުންކޮށްގެން، ރަނގަޅު ތީސީސް ޖުމްލައެއް އިބާރާތް ކޮށްގެން ފެށުން ރަނގަޅަށް ބައްޓަންކޮށްފަ އެ ހުންނަނީ. އެހެމަ އެވެސް ވަރަށް ރަނގަޅަށް ކޮށްފަ ހުރި ކުދިން ހުރި. އެހެމަ އެކަމެސް ފާހަގަކޮށްލަން. ދެން މިތާނގަ އަޅުންމެން ކޮންމެހެން މިރޭ ކިޔާދޭކަށް ނެތި މި ކޯއްޗެއްކަން މި ކޯއްޗެއްކަން. އެއީ އަޅުމެން ގަބޫލުކުރަނީ ސްކޫލްގަ މުދައްރިސުންނާއެކު ތިކުދިން މި ފިލާވަޅުތައް އުނގެނި ދަސްކޮށްފަ ހުންނާނީ. ދެން މި ފާހަގަކުރެވުނު ކަންކަން ފީޑްބެކެއްގެ ގޮތުގަ ދޭއިރުގަ މިކަންކަން ރަނގަޅަށް ހުރި އަދި ރަނގަޅު ކުރަންޖެހޭ ކަންކަމުގެ ގޮތުގަ ފާހަގަކޮށްލަން ވެގެން މި ބުނެލެވެނީ. އިނގޭ؟ ދެން މީގެ އަނެއްކޮޅަށް ބަލާއިރުގަ ރަނގަޅު ނޫން ފެށުންތައް ވެސް ފާހަގަ ކުރެވުނު. ހަމަ މި ވަރަށް ބޮޑަށް ފާހަގަ ބައެއް ފަހަރަށް އެކަލަ މައިގަނޑުގެ ޕެރެގްރާފްތައް ރީތިކޮށް ގެނެއްސަ އެކަމަކު ފެށުން އެހާ މޮޅު ނުވަތަ ރީތި ފެށުމަކަށް ނުވޭ. ދެން މޮޅު ނުވަތަ ރީތި ފެށުމަކަށް ނުވާ ކަންތައްތައް ދެންވެސް އަނެއް ސްލައިޑުގައި މި ބުނެދިނީ އެ ކަންތައްތައް އެގޮތަށް ނެތީމަ. އެހެމަ މީގެން އަޅުން ފާހަގަކޮށްލާނީ ހަމަ އެކަލަ ޝައުގުވެރި ހޫކެއް ގެނެސްފަ ނެތުން. ހޫކް ޖުމްލަ، ހޫކް ޖުމްލައަކީ ދެން މުޅި މަޒްމޫނުގެ ޝައުގުވެރިކަން ދަމައިގަންނަ ގޮތަށް ގެންނަ ޖުމްލަ ކަމަށްވާއިރުގަ އެކަހަލަ ރީތި އިބާރާތަކުން މަޒްމޫނު ފެށިފަ ފަށާފަ ނެތުން. ދެން ރަނގަޅު ފަސްމަންޒަރުގެ މައުލޫމާތުތަކެއް ނެތުން. ވަރަށް ބޮޑަށް އެކަލަ ވަރަށް ދުރުދުރުން ގެނެސްގެން ގޮސް މައުލޫއާ ގުޅުމެއްވެސް ނެތި އެކަލަ މި މައިގަނޑުގެ ޕެރެގްރާފްތަކަށް ދާއިރުގަ މައުލޫ ތައާރަފް ކޮށެއްވެސް ނުދެވޭ ނޫނިޔާ މައުލޫގެ އިމުގެ ތެރޭގަ ދެއްކޭ ވާހަކަތަކެއް އޭގަ ނުހުރެ ހިމަނާލެވިފައެއްވެސް. އެހެމަ އެކަލަ ވަރަށް ގުޅުމެއް ނެތް ގޮތަކަށް ފެށުންތައް ހުށަހެޅިފަ ހުރި ކަމަށްވެސް ފާހަގަކުރުނު. މި ހަމައެއާއެކު އެކަ މި ތީސިސް ޖުމްލަ އެއްވެސް ވަރަކަށް ނުވަތަ އެއްގޮތަކަށްވެސް ނެތް މަޒްމޫނުތައްވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ކުރެވުނު. ދެން މި އަދި ބައެއް ކުދިން ހުރި ދެން ފުރިހަމަ ނުވާ ގޮތަށްވެސް ލިޔެފަ. އެހެންވެ އެކަލަ މި އަޅުމެންނަށް ރަނގަޅު ސަލްކަށް ފުޅާކޮށް ތީސިސް ޖުމްލަ ލިޔަން ބަލާއިރުގަވެސް ލިޔާ މައުލޫއާ އެހާ މި ގުޅުމެއް ނެތް ކަހަލަ ގޮތަކަށް އެ ޖުމްލަ ގެނައިފަ. އެހެމަސް އެ ހިސާބުން އަޅުމެންނަކަށް ފާހަގަ ނުކުރެވޭނެ ރަނގަޅު ތީސިސް ޖުމްލައެއްގެ ގޮތުގައި. އެ މައުލޫގެ މި ފޯކަސް އެއްވެސް ވަރަކަށް އެއިން ނުފެންނަ ކަމަށް ވަންޏާ އަސްލު ތީސިސްއެއްގެ ގޮތުގަ އެއްވެސް މި ބަލައެއް ނުގަނެވޭނެ. އެހެންވީމަ މި ސިފަތައް އަސްލުގަ މި މަޒްމޫނުގެ ތެރޭގަ ފެށުމުގަ ނެތް މަޒްމޫނުތައް ވެސް ހުރިކަން ފާހަގަވި. އެހެންވީމަ މިކަން މި ރަނގަޅު ކުރަންޖެހޭ ކަމެއް. ތިކުދިން ކުރިއަށް މުބާރާތަށް ތައްޔާރުވާއިރުގަ މި މުޅި މަޒްމޫނުގެ ކޮންމެ ބަޔަކީ ވެސް މުހިއްމު ބައެއް. އެހެނަސް ހާއްސަކޮށް ހަމަ ފެށުން ފުރިހަމަވެފަ ރީތި މޮޅު ފެށުމެއް ވެއްޖިޔާ ދެން ކުރިއަށް އޮންނަ ބައި ކިޔުންތެރިން ކިޔާހިތްވެސް ވަނީ. އެހެންވީމަ އެ ފެށުން ރަނގަޅު ކުރުމަށް މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ފެށުން ލިޔަން ދަސްކުރާ އިރުގަ. ދެން މައިގަނޑު، މި މުޅި މަޒުމޫނުގެ މައިގަނޑު މި އެންމެ މުހިއްމު އެއް ބައެއް ދަންނަވަން ޖެހެނީ. ދެން ކުރިން ފަށަމުން ފާހަގަކޮށްލިން ސުމެއް ދޭން ޖެހުނު މަޒުމޫނުތައް ހުއްޓޭ. ދެން އެ މައުލޫމާތާ ގުޅިފަ ހުރި ކަމެއް އެހެން ނަމަވެސް، މައުލޫމާތުތައް ރާވާ ތަރުތީބުކޮށް ޕެރެގްރާފްތަކުގެ ގޮތުގަ ހުށަހަޅައިގެން ލިޔަނީ ހަގީގަތުގަ މައިގަނޑުގަ. އެ މައިގަނޑުގެ ޕެރެގްރާފްތައް ކިޔާލާފަ އެއްވެސް ޕެރެގްރާފެއްގަ އެއްވެސް މިންވަރަކަށް މާކްސް ދެވޭ ތަންކޮޅެއް ނުވަތަ ރަނގަޅު ބައެއް ނެތްކަމަށް ވެއްޖިއްޔާ މި ސުމެއް ދޭ ހިސާބަށް މި ދަނީ. ވަރަށް ބޮޑަށް ބަލާ ފާސްވެ އެކަން ނިންމަނީ. މިގޮތަށް ބަލާއިރުގަ މައިގަނޑަކީ ވަރަށް މުހިއްމު ބައެއް. މަޒުމޫނަށް އިންސާފް ކުރާނީ ހަގީގަތުގަ މައިގަނޑުގަ. އެއީ ފެށުމާ ނިންމުމަކީ މަޒުމޫނަށް އިންސާފް ކުރާ ބައެއް ނޫން. އެ އަޅުމެން އެކަލަ ލިޔަން ތިޔަކުދިން މަސައްކަތް ކުރާ މައުޟޫޢަށް އިންސާފް ކުރާ ބައި އެއީ މައިގަނޑު. މީގަ ރަނގަޅަށް ފާހަގަ ކުރެވުނު މަޒުމޫނުތަކުގަ ހަމަ ވަރަށް ރަނގަޅަށް ހުރި، ކުރިން ވެސް ފާހަގަކޮށްލިން ކަންނޭނގެ މި ނުކްތާތަކުގެ ވާހަކަ. އެހެންނަމަވެސް މައިގަނޑުގަ ޕޮއިންޓަކަށް އިންސާފް ކުރަނީ ޕެރެގްރާފްތަކަށް ބަހައިގެން. އެހެންވީމަ މީގައި ހަމަ އެކަށީގެންވާ ރަނގަޅު ނުކްތާތަކަށް ބަހާލައިގެން ލިޔެފަ ހުރި މަޒުމޫނުތައް ވެސް ފާހަގަ ކުރެވުނު. ދެން ޕެރެގްރާފް ބިނާ ކުރުމުގަ ވެސް ވަރަށް ރަނގަޅަށް ޕެރެގްރާފް ބިނާކޮށްފަ ހުރި. މިސާލަކަށް އަޅުމެން ރަނގަޅޭ މި ކިޔާހެން އެކަލަ މައިގަނޑު އެއް ޚިޔާލުގެ މައްޗަށް ޕެރެގްރާފް ބިނާ ކުރާއިރުގަ މައިގަނޑު ޖުމްލައެއްގެ މައްޗަށް ބިނާކޮށް، އެ ބާރުދޭ ޖުމްލަތައް ރަނގަޅު ތަރުތީބަކުން އެ ފްލޯ ހުންނަ ގޮތަށް އަތުރާލައިގެން މައުލޫމާތުން އެޔަށް އިތުރު ޚިޔާލުތައް ގެނެސްގެން އިނެކާ އެކަ ފަހަތަށް މި މިސާލު ދައްކުމާ، ހެކި ދެއްކުމާ، އެހެން ވެސް ވަރަށް ރީތިކޮށް އެ މުޅި ޕެރެގްރާފް ބަދަހިކަން ހުންނަ ގޮތަށް ޖުމްލަތައް އަތުރަމުން އައިސް ވަށާޖައްސާ ޖުމްލަ ވެސް ގެނެސްގެން ވަރަށް ރީތިކޮށް ޕެރެގްރާފް ބިނާކޮށްފަ ހުރި މަޒުމޫނުތައް ހުރި. ދެން ކޮންމެގޮތެއް މުބާރާތަކަށް ވާއިރުގަ ރަނގަޅަށް މަތިން މާކްސް ލިބިގެން އެ އަންނަނީ އެގޮތަށް ރަނގަޅަށް ހުންނަ މަޒުމޫނުތައް. އެކަހަލަ މަޒުމޫނުތަކުން އަޅުމެންނަށް ފާހަގަ ކުރެވުނު މި ރަނގަޅަށް ޕެރެގްރާފް ބިނާކޮށްފަ ހުރި ކަމަށް. ދެންމެ ފާހަގަކޮށްލި ގޮތަށް މައިގަނޑު ޖުމްލަޔާ މި ބާރުދޭ ޖުމްލަތައް އަދި ވަށާޖައްސާ ޖުމްލަތައް ރަނގަޅަށް ގެނެސްގެން ޕެރެގްރާފް ބިނާކޮށްފަ ހުރިކަން ފާހަގަކޮށްލެވުނު. ދެން މީގަ ހަމަ އަނެއްކޮޅަށް ބަލާއިރުގަ ރަނގަޅު ނޫން ގޮތްގޮތަށް ވެސް ޕެރެގްރާފް ބިނާކޮށްފަ ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އެއްކަމަކީ އެކަށީގެންވާ ރަނގަޅު ނުކްތާތަކަށް ބަހާފަ ނެތުން. ކުރިންވެސް ފާހަގަކޮށްލިހެން އެންމެ މުހިއްމު އެއްކަންތައް މި އަސްލުގަ މައުޟޫޢާ ގުޅޭގޮތަށް ޕޮއިންޓް ނެގުން. އެހެންމަ އެ ނަގާ ޕޮއިންޓަކީ މައުޟޫޢަށް އިންސާފު ނުކުރެވޭ ޕޮއިންޓެއް ކަމަށް ވަންޏާ މައިގަނޑުގެ އޭތި ހިމެނުމަކުން ކުރާނެ ފައިދާއެއް ނޯންނާނެ މަޒުމޫނަކަށެއް. އެހެންމަ އެގޮތަށް ބަލާއިރުގަ ރަނގަޅު ނުކްތާތަކަށް ބަހާފަ ނެތް މަޒުމޫނުތައް ފާހަގަ ކުރެވުނު. ދެން ރަނގަޅަށް ޕެރެގްރާފް ބިނާކޮށްފަ ނެތް މަޒުމޫނުތައް ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު. އެގޮތުން ރަނގަޅު މައިގަނޑު ޖުމްލައަކަށް ވާކަހަލަ މައިގަނޑު ޖުމްލައެއްގެ މައްޗަށް ޕެރެގްރާފް ބިނާކޮށްފަ ނެތް މަޒުމޫނުތައް ވަރަށް ހަމަ ކުއްލިއަކަށް ފަށާފަ އޮވެދާނެ މިސާލަކުން ވެސް. ނޫނިޔާ އެކަލަ މި ލިޔުންތެރިޔާ މި މުޅި ޕެރެގްރާފް ބިނާވާ މައިގަނޑު ޚިޔާލު ނޭނގޭ ގޮތަށް ކުއްލިއަކަށް ޕެރެގްރާފް ފެށިގެން އަތުވެދާނެ. އެހެންމަ އެހެން އައިސް ކިޔަމުން ކިޔަމުން ދާއިރުގަސް ޕެރެގްރާފް ނިމޭއިރު މި ކޮންކަމެއްގެ މައްޗަށް ލިޔާ ޕެރެގްރާފެއް ކަމެއް ނޭނގެ. އެގޮތަށް ވީމަ އަސްލުގަ މި އެކަލަ ނަގާފަ އޮތީ ކޮން ޕޮއިންޓަކަށް ކަމެއް ސާފެއް ނުވާނެ. ދެން ނަގާފަ ހުންނަ ނުކްތާ ވަށާޖެހޭ ގޮތަށް މައުލޫމާތު ހިމަނާފަ ނެތްކަން ވެސް ފާހަގަކުރަނީ. އެހެންމަ ޕޮއިންޓެއް ރަނގަޅަށް ޕެރެގްރާފެއްގެ ގޮތުގަ ހުށަހަޅާލާއިރުގަ އޭގަ އެ ނަގާ ޕޮއިންޓު ރަނގަޅަށް ވަށާޖެހޭ ގޮތަށް ހަރުދަނާ މައުލޫމާތު އަދި އެޔަށް އެކަލަ ލިޔުންތެރިޔާގެ އިތުރު ޚިޔާލުތަކާ އެއްކޮށް ވެސް މައުލޫމާތު ހުށަހަޅާ އެ ލިޔާ މަޒުމޫނެއްގެ ބާވަތުން އަސްލު އެޔާ ގުޅޭ ގޮތަށް މައުލޫމާތާ މިސާލު ހެކި ދެއްކުން ވިޔަސް އެބައިތައް ވަރަށް ރަނގަޅަށް ވަރަށް ހަރުދަނާކޮށް ގެންނަން ޖެހޭނެ. އެހެންނަމަވެސް އެގޮތަށް ނުގެނެސް ލިޔެފަ ހުރި މަޒުމޫނުތައް ފާހަގަ ކުރެވުނު. ދެން ޖުމްލަތަކުގެ ތަރުތީބު. މިހާރު މަޒުމޫނެއްގެ ފްލޯ، މި ޕެރެގްރާފްތަކުގެ ފްލޯއެއް މި ކިޔަނީ ކުރިން ވެސް ދެންނެވިހެން މައިގަނޑު ޖުމްލައެއް އޮވެފަ ބާރުދޭ ޖުމްލަތައް ވެސް ވަކި ތަރުތީބަކުން އަތުރަމުން ގޮސް ނިންމާ ޖުމްލަ ނުވަތަ ވަށާޖައްސާ ޖުމްލައިގެ މައްޗަށް މި ލިޔަމުން ދިޔައިމަ، މިދެން އަޅުމެން އެންމެ އަސާސީ ގޮތެއްގަ މަޒުމޫނެއްގެ ޕެރެގްރާފްގެ ބިނާކުރާ ގޮތް. އެހެންވީމަ މިގޮތަށް ގެންނައިރުގަ އެ ތަރުތީބު ނުހިފޭޓި އެކި ތަނުން އެކި ޖުމްލަ އައިސް ހުރީމަ، އަސްލު ކިޔަމުންދާއިރުގަ މި ގުޅުން ކުޑަވެ، މާކަ ބަދަހިކަން ވަރަށް ބޮޑަށް ގެއްލިގެންދޭ. އެހެންވީމަ އެކަން ފާހަގަކުރެވުނު. ދެން ތަފްސީލް ދިނުމެއް ނެތި ހަމަ މިސާލު ދައްކާފަ ނުވަތަ ހެއްކަކުން ހެކި ގެނެސްގެން ހުށަހަޅާފަވެސް ހުރޭ. އެހެމަ ނޭނގަސް އެ ހެކި ނުވަތަ މިސާލަކީ ކޮން ވާހަކަޔަކާ ގުޅިގެން އަންނަ ހެއްކެއްކަމެއް ނުވަތަ މިސާލެއްކަމެއް. އޭގެ ސަބަބުން ހަގީގަތުގެ ޕެރެގްރާފްގެ ހަރުދަނާކަން ކުޑަވެގެން ދާނެ. އެހެމަ މީ އަޅުމެން މީ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ތިޔަ ކުދިން މަޒްމޫންގެ ޕެރެގްރާފް ބިނާ ކުރާއިރު. ދެން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ވަށާ ޖައްސާ ޖުމްލަ ރަނގަޅަށް ގެންނަން ނުގެނެވި ހުރިކަން ފާހަގަކޮށްލެވުން. ދެން ތަކުރާރުކޮށް ބުނެދެވިއްޖެ މިހާރު މި ޕޮއިންޓްގެ ވާހަކަވެސް މި ޖުމްލަތަކުގެ ބަދަހިކަން ނެތްކަން. އެ ބަދަހިކަން ގެނައުމުގަ ވަރަށް މުހިއްމު ބައެއް އަދާކުރާނެ އަދި ގުޅުވާދޭ ލަފުޒްތައް ވެސް. ދެން މީގަ އިބާރާތުގެ ބައިވެސް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާނެ. އެހެން ނަމަވެސް ހަމަ މި ޕެރެގްރާފެއްގެ ލާމެހުން ބަދަހިކަމަށް ބަލާއިރުގަ ގުޅުވާދޭ ލަފުޒްތައް ވަރަށް މުހިއްމު. ބައެއް މަޒްމޫންތަކުގަ ހަމަ އެއް ލަފްޒެއް ތަކުރާރުކޮށް ކޮންމެ ދޭދޭ ޖުމްލައެއްގެ ދެމެދަށް ލާގެން ގެނެސް މިސާލަކަށް އަދި، އަދި، އަދި ނުވަތަ ނަމަވެސް، ނަމަވެސް އެކަހަލަ ގޮތަކަށް. އެ ކޮންމެ ލަފްޒަކީ ވެސް ވަކި މާނައެއްގަ ނުވަތަ ވަކި ދައުރެއް އަދާކުރާނެ ލަފްޒެއް. އެހެންވީމަ ތިކުދިން ދަސްކުރަން ޖެހޭނެ މިސާލަކަށް ނަމަވެސް ބޭނުންކުރަނީ ކޮން މާނައެއްގަ ހެއްޔޭ؟ ދޭދޭ ޖުމްލަ ގުޅުވާލުމުގަ ނަމަވެސް ގެންނާނީ ކޮން ހާލަތެއްގަތޯ؟ އަދި އެ ގެންނަން ޖެހެނީ ކިހިނެއް ކޮން މާނައެއްގަތޯ؟ އެހެމަ އެ ރަނގަޅަށް ގުޅުވާދޭ ލަފްޒްތައް ބޭނުން ކޮށްގެން އެކަލަ ޖުމްލަތައް ގުޅުވަމުން ގެންދިޔައިމަ ނިމޭއިރުގަ މުޅި ޕެރެގްރާފް ބަދަހި ހަރުދަނާ ޕެރެގްރާފެއްގެ ގޮތުގަ ފެންނާނީ. ދެން ބަލާލަނީ ނިންމުމުގެ ބަޔަށް މަޒްމޫނުގެ. ނިންމުމުގެ ބައިގަ ވެސް ރަނގަޅަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކަށް ބަލާއިރުގަ، ރަނގަޅަށް ލިޔެފަހުރި މަޒްމޫންތަކުގެ ނިންމުން ހަމަ ރަނގަޅު ނިންމުން، މާނައަކީ ނިންމާ ޕެރެގްރާފް ހަމަ ވަރަށް ރަނގަޅަށް ގެނެސްފަ ހުރި މަޒްމޫންތައް ވެސް ފާހަގަކުރުން. މި ކިޔާ ނިންމުމެއްގަ ހުންނަން ޖެހޭނެ ކަމަށް ފާހަގަކުރާ ސިފަތައް ނުވަތަ ކަންތައްތައް ހިމަނައިގެން ނިންމާލާފަ ނިންމުން އިބާރާތް ކޮށްފަ ހުރި މަޒްމޫނުތައް. އެގޮތުން ތީސިސް ޖުމްލަ ރީފްރޭޒް ކޮށްލައިގެން ވަރަށް ރީތިކޮށް ގެނެސްފަ ހުރި މަޒްމޫނުތައް ވެސް ފާހަގަ ކުރެވުނު. ދެން ހުލާސާ ކޮށްލާފަ، ދެން މަޒްމޫނެއްގެ ނިމުމުގެ ވަރަށް އާއްމުކޮށް ކިޔާދޭ ކަމެއް މީ. އަޅުމެން މީގެ ކުރީގެ މިހާރު މިލިޔާ ގޮތަށް މަޒްމޫނު ނުލިޔާއިރުގަ ވެސް ހުލާސާ ނިންމުމެއް ގެންނަ ވާހަކަ ވަރަށް ކިޔާދޭނެ. ހަމަ އެގޮތަށް މިހާރުވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ކަމެއް އެއީ ތީސިސް ޖުމްލަ ރީފްރޭޒް ކޮށްގެން ގެނައުމާއެކުގަ މުޅި މަޒްމޫނުގެ މައިގަނޑުގަ ދެއްކުނު ވާހަކަތަކަށް ބަލާ އޭގެ ހުލާސާ ނިންމުމެއް ވާގޮތަށް ހުލާސާއެއް ގެނައުމަކީ. ދެން އެގޮތަށް ހަމަ މި ހުލާސާ ކޮށްލާފަ ހުރި މަޒްމޫނުތައް ހުރި. އެހެންވީމަ އެ ނިންމުން އެގޮތަށް ލިޔެފަ ހުރި ނިންމުންތައް ރަނގަޅު. ދެން ނިންމާ އިބާރާތް. ނިންމާ އިބާރާތް މިތާ މާނަ މިކުރަނީ މުޅި މަޒްމޫނަށް ބިނާ ކޮށްގެން އެ މަޒްމޫނުގެ އަދި މީތި އަންނާނެ ލިޔާ ބާވަތާ ވެސް ގުޅިގެން. މިސާލަކަށް ބަހުސެއް ކޮށްފަ ނިންމާލާއިރުގަ މުޅި މަޒްމޫނުގެ ނިންމާ ޕެރެގްރާފްގެ އެންމެ ފަހަށް އެ ގެންނަ ޖުމްލަ، އެ ނިންމާ ޖުމްލަ ވާންޖެހޭނީ ދަރިވަރު މުޅި މަޒްމޫނުގަ ބަހުސްކުރި މައުޟޫގަ އެ ކޮޅަށް، އޭނަގެ ކޮޅަށް ވަކާލާތު ކުރާ ކޮޅަށް ބާރު ދީފަ ނިންމާ ޖުމްލަޔަކަށް. އެހެންވީމަ އެގޮތަށް އެ ލިޔާ ބާވަތެއް ނުވަތަ މި މަޒްމޫނުގެ ވައްތަރަކާ ގުޅޭ ގޮތަށް ލިޔަމުން ދިޔަ މައުޟޫގަ އެންމެ ފަހަށް އެ ބޭނުންކުރާ ޖުމްލަ ރަނގަޅަށް ގެނެވިފަ ނެތްކަން ފާހަގަ، ރަނގަޅަށް ގެނެސްފަ ހުރިކަން މި ރަނގަޅު ކަންތައްތަކެއް އެމެތަ ގެނެސްފަ ހުރިކަން ވެސް ފާހަގަ ކުރެވުނު. އިނގޭ؟ މިގޮތަށް ބަލާއިރުގަ އެއްކަލަ ފެށުމެކޭ އެގޮތަށް ހަމަ ރަނގަޅަށް ލިޔެފަ ހުރި ނިންމުންތައް ވެސް މަޒްމޫންތަކުގަ ހުރި. އެމަ އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މީގަ އަނެއްކޮޅަށް ބަލާއިރުގަ ރަނގަޅު ނޫން ގޮތްގޮތަށް ނިންމާފަ ހުރި މަޒްމޫނުތައް ވެސް ހުރި. ނިންމުން ލިޔެފަ ހުރިއިރުގަ އަޅުމެންނަށް ނިންމުމެއްގެ ގޮތުގަ އެކަށީގެންވާ ގޮތަށް ބަލާ ނުގަނެވޭ ނުވަތަ ރަނގަޅަށް މާކްސް ނުދެވޭ ނިންމުންތައް. ފުރަތަމަ ކަމަކަށް މި ހަމަ އެއްކަލަ ނިންމުމެއްގަ ހުންނަން ޖެހޭނެ ސިފަތައް ދެންމެގަ ރަނގަޅުކަމުގެ ބައިގަ ވެސް މި ފާހަގަ ކުރި ކަންތައްތައް. އެ ކަންތައްތައް އެގޮތަށް ނެތި އިބަ ލިޔެފަ ހުރި ނިންމުންތައް ފާހަގަ ކުރެވުނު މަޒްމޫންތަކުގަ. ބައެއް ކުދިންގެ މަޒްމޫންތަކުގަ. އެގޮތުން މި ތީސިސް ޖުމްލަ ރީފްރޭޒް ކޮށްލާ، ރީފްރޭޒް ކުރުމޭ މި ބުނަނީ ހަމަ އެ އެހެން އެ މާނަ ދޭހަވާ ގޮތަށް އެހެން އިބާރާތަކުން ލިޔުމަށް. އެގޮތަށް ބުނެދެވިފަ ނެތް މަޒްމޫންތައް ވެސް ހުރި. ދެން މައިގަނޑުގެ ހުލާސާއަކަށް އެއްވެސް ވަރަކަށް ބަލާނުލާ. ބައެއް ކުދިން ހުރޭ މައިގަނޑު ނިންމާފަ މި ނިންމުން އަންނަނީ. އެކަމަކު އަނެއްކާވެސް އާ ޕޮއިންޓް ހުށަހަޅާފަ. ނުވަތަ އެކަލަ މި ތަފްސީލް ކުރުމެއް ނެތި އަންނަ ޕޮއިންޓް ތަކެއް ވެސް ހުރެދާނެ ގެނެއްސަ. އެހެމަ އޭތި އެކަލަ މައިގަނޑުގަ އޭނަ ދެއްކި ވާހަކަޔަކާ ގުޅުމެއް ނުހުންނާނެ. ޚުލާސާޔަކަށް ނުވާނެ. އަދި ވަކި ޕެރެގްރާފެއް ގޮތުގަ ޑިވެލޮޕް ކުރާ ވަކި ޕޮއިންޓަކަށް ވެސް ނުވާނެ. އެހެމަ އަސްލުގަ އެކަލަ ނިންމުމުގެ ބައިގަ އޭނަ އެގޮތަށް ގެނައިމަ ނިންމުން ވަރަށް ދެރަވާނެ. އެހެމަ އެ ރަނގަޅު ނިންމުމަކަށް ނުވާނެ. އެގޮތަށް ވެސް ހުރިކަން ފާހަގަ ކުރެވުނު. ދެން ވަށާޖައްސާ އެންމެ ފަހަށް ނިންމާ މި އިބާރާތް ދެންމެ ކުރިން ރަނގަޅު ކަމުގެ ބައިގަ އަޅުގަނޑު ވަރަށް ރީތިކޮށް، ތަފްސީލްކޮށް ފާހަގަކޮށްފިން. އެގޮތަށް ރަނގަޅަށް މި އިބާރާތް ގެނެސްފަ ނެތްކަން ފާހަގަ ކުރެވުނު. އެހެމަ އެގޮތަށް މި ކުއްލިއަކަށް މަޒްމޫނުން ދޫކޮށްލީމަ، އެއްދޫކޮށްލީމަ، އެ ހިޔެއް ނުވާނެ ކިޔަމުންދާއިރުގަ އަސްލު އެއޮތީ އަދި ނިމިފައެކޭ. އޭނަ ލިޔަމުންދިޔަ މައުޟޫއަށް އެންމެ ފަހުން، އެ ނިންމާ ޕެރެގްރާފްގެ އެންމެ ފަހުން އެލިޔާ ޖުމްލަ ވަރަށް މި ބާރުގަދަ ޖުމްލަޔަކަށް ވާނެ މުޅި މަޒްމޫނު. އެންމެ ފަހުން ނިންމާލަމުން އެ ލިޔާ މައުޟޫއަކާ އަދި ލިޔާ ބާވަތްތަކާ ގުޅުވާލާފަ އެ ޖުމްލަ ގެންނަ ގޮތް. އެހެމަ އެ ނިންމާ ޖުމްލަ ނުވަތަ އިބާރާތް ރަނގަޅަށް ގެންނަން ޖެހޭނެ. އެކަމަކު އެގޮތަށް ނުގެނެވި ވަރަށް ގިނަ މަޒްމޫންތަކުގަ ފާހަގަކުރަން ޖެހޭ ވަރަށް ހުރި ހަމަ އެގޮތަށް ނުގެނެވިފަ. އެހެންވީމަ ކުރިއަށް މި މަޒްމޫންތަކަށް ލިޔުމަށް ފަރިތަ ކުރާއިރުގަ، ނިންމުން ލިޔާއިރުގަވެސް މި ފާހަގަ ކުރި ކަންތައްތައް ރަނގަޅު ކުރުމަށް، ދެން އަދި ރަނގަޅަށް ލިޔުނު ކުދިން ރަނގަޅަށް ލިޔެފަ ހުރިކަން ވެސް ފާހަގަ ކޮށްފީމަ ހަމަ އެގޮތަށް މި ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވީ ރަނގަޅަށް ނިންމުން ބިނާ ކުރަން. އޭރު މުޅި މަޒްމޫނުގެ ހަމަ ރަނގަޅު ފެށުމެއް، ރަނގަޅު މައިގަނޑެއް އޮވެ، އަދި ރަނގަޅު ނިންމުމެއް އޮންނަ ގޮތަށް މުޅި މަޒްމޫނު ހުށަހެޅޭނެ. އޭރުން ކިޔާލާއިރުގަ ފެންނާނީ ވެސް މުޅި މަޒްމޫނަކީ ރަނގަޅު ރޭވުންތެރިކަމެއްގެ ދަށުން ލިޔެފަ އޮތް، ރަނގަޅަށް ޕެރެގްރާފް ބިނާ ކުރެވިފަ އޮތް ހަރުދަނާ ފެންވަރު ރަނގަޅު މަޒްމޫނެއްގެ ގޮތުގަ. ދެން މައުލޫމާތުތަކެއް ހުއްޓަސް އިބާރާތް ކުރުމުގެ މައްސަލަތައް ހުންނަ ކަމަށް ވަންޏާ ވަރަށް ބޮޑަށް ފެންވަރު ދަށްވާނެ. އެއީ އަޅުމެންގެ ބަހުގެ، މިސާލަކަށް ދިވެހި ބަހުން މި ލިޔަނީ. އެހެމަ ދިވެހި ބަހުން ދަރިވަރުގެ ފެންވަރު ކަނޑައެޅޭ ކަމެއް މީ އޭގެ އިބާރާތް ކުރުމުގެ ކުށްތައް ގިނަ މަދުވުމަކީ. މިސާލަކަށް ކުށް ވަރަށް މަދުކޮށް ފެންނަންޏާ ބުނާނެ މި ހާދަ ބަހަށް މޮޅު ކުއްޖެކޭ. އެކަމު ކުށްތައް ވަރަށް ގިނައިން ހުންނަންޏާ އޭނަގެ ދިވެހި ބަހަށް ވަރަށް ދަށޭ އެގޮތަށް ފާހަގަކުރަނީ. އެހެމަ މަޒްމޫނެއް ލިޔެފަ އޮންނަ އިރުގަ އިބާރާތް ކުރުން ރަނގަޅު ވި ވަރަކަށް އޭގެ ފެންވަރު ރަނގަޅުވޭ. ދެން މީގަ ރަނގަޅަށް ކަމަށް ފާހަގަކޮށްލަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އިބާރާތް ކުރުމުގެ މައްސަލަތައް ހަމަ ވަރަށް ނެތް، ވަރަށް އުފާވެސް ވޭ އެކަހަލަ މަޒްމޫންތައް ކިޔާލާފަ، މާކް ކޮށްލާފަ. އަޅުމެން މާކް ކުރިއިރުގަ 15އަކުން އިބާރާތަށް މާކްސް ދިންއިރުގަ ވެސް ފާހަގަކުރަން ހަމަ 12، 13ގަ ވެސް އުޅޭނެ. ހަމަ މި މާކަރުންގެ ތެރޭގަ ވެސް ކުޑަކޮށް އެކަހަލަ މަޒްމޫންތައް މިހެން ހިއްސާ ކޮށްލަން. މި ވަރަށް ރަނގަޅު ދޯއޭ، ވަރަށް ރީއްޗޭ، މި ދަރިވަރުގެ އިބާރާތް ނެތޭ ކުށެއް ވެސް. ހަމަ ނެތީ ހެއްޔޭ؟ ދެވަނަ ފަހަރަށް އަޅުމެން މިކޮޅުގަ އެކަލަ ފަނޑިޔާރުން ގޮތުގަ އިސްކޮށް މަސައްކަތް މިކުރި ތިން މީހުން މޮޑަރޭޓް ކުރަމުން ދިޔައިރުގަ ވެސް ފާހަގަކުރިން ހަމަ މާކަރުން މާކް ކޮށްފަ ދިނީމަ އަނެއްކާ އެއްޗެއް މޮޑަރޭޓް ކުރިއިރުގަ ވެސް އެނގޭ ހަމަ ކުށް ނެތީމަކަން ކުށް ފާހަގަކުރެވިފަ ނެތީ. އެހެމަ ދެން ވަރަށް އުފާވޭ އަސްލު ޓީޗަރުންނަށް ވާއިރުގަ ދެން އަމްދުން އުފާވަނީ ކުދިން ކުށް ނެތި ލިޔުނީމަ. އެހެމަ މިކަން މިގޮތަށް އަބަދުވެސް ކުރެވޭތޯ ބަލަންވާނެ އިބާރާތް ކުރަން ރަނގަޅަށް ދަސްކޮށްގެން. ދެން މުނާސަބް ރީތި ބަސްއުޝާރު ވެސް ހަމަ ބޭނުން ކޮށްފަ. އެކަމަކު މަދު. ދެން އެ ބަހުގެ ބަސްކޮށާރު އެ އަޅުމެން ދަސްކުރަން ޖެހޭނެ އިތުރަށް. މިސާލަކަށް ދިވެހިބަހުން ވާހަކަ ދައްކާލަން އެނގުމަކީ އަދި ބަސްކޮށާރުގެ ގޮތުން މުއްސަނދިވުމެއް ނޫން. ހާއްސަކޮށް މަޒްމޫނެއްގަ ވެއްޖިއްޔާ ލިޔާ މައުޟޫއާ މައުޟޫގެ ދާއިރާއިން އެ ގުޅުން ހުރި ރީތި ބަސްކޮށާރެއް ބޭނުން ކުރަން އެނގެން ޖެހޭނެ. އެހެމަ އެބައި ތަންކޮޅެއް މަދު. އެހެންނަމަވެސް ދެން ހުރި ރީތިކޮށް ލިޔެފަ ތިބި ކުދިން ވެސް ފެނުނު. ދެން މަޒްމޫނުގެ ފޭލި ހުންނަ ގޮތަށް ރީތި އިބާރާތް ކޮންމެސް ވަރަކަށް ލިޔެފަ ހުރި އެތަން ނެތުން އެއީ ކުށެއް. ހުރި. މި މާނައަކީ އެކަލަ މަޒްމޫނަކީ ރީތި އިބާރާތުން އަސަރު ކުރުވާ ގޮތަށް އަސްލު ލިޔާ އެއްޗެއް. ދެން މީގަ ހުންނާނެ އަދަބީ މަޒްމޫނާ، އިލްމީ މަޒްމޫނާ ވެސް. އެހެން ނަމަވެސް އަޅުމެން މަޒްމޫނެއް ކިޔާލީމަ ކިޔާ ހިތްވާ ރީތި ގޮތް އިބާރާތް ކުރުމުގެ ހުންނަން ޖެހޭނެ. ދެން އެގޮތަށް މި ރަނގަޅަށް އިބާރާތްތައް ރީތި މަޒްމޫންގެ ސްޓައިލްގަ އެ ރިޕޯޓެއްގެ އިބާރާތާ މަޒްމޫންގެ އިބާރާތް ތަފާތުވާނެ. ވާހަކައެއްގެ އިބާރާތް ކުރުމާ މަޒްމޫންގެ އިބާރާތް ވެސް ތަފާތުވާނެ. އެހެންވީމަ އެކަލަ ރީތި އިބާރާތުން ހަމަ މަޒްމޫނުގަ ލިޔާ ސްޓައިލްގަ އުސްލޫބަށް ލިޔެފަ ހުރި ރީތި އިބާރާތް ވެސް ފާހަގަ ކުރެވުނު. ދެން މި ޕޮއިންޓު ލިޔެފަ އިންއިރުގަ ނަފީ ކުރެވިފަ އޮތީ ކުށަކުން އިނގޭތޯ؟ މާފް ކުރައްވާ. ދެން ބަހުގެ ގަވާއިދުގެ ކުށްތައް ވެސް މަދު. އެއްކަލަ ފުރަތަމަ މި ފާހަގަކުރި އިބާރާތުގެ ކުށް މަދުކަމަށް ފާހަގަކުރެވުނު މަޒުމޫނުތަކަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރެވުނު ގަވާއިދުގެ ކުށްތައް، އިމްލާ ކުށްތައް ވެސް ހަމަ ވަރަށް މަދު ކަމަށް. އެހެންވީމަ މި އަބަދުވެސް ބަލަން ޖެހޭނެ މި އެގޮތަށް ލިޔާއިރުގަ ހުރިހާ ވައްތަރެއްގެ ކުށްވެސް މަދު ވީވަރަކަށް ކުށެއް ނެތި ލިޔެވޭތޯ ބެލުން އެންމެ ބޮޑަށް ބަލަންވާނެ. އެހެން ނަމަވެސް ހަމަ ބަހުގެ އެއްޗަކަށް ވާއިރު ކޮންމެސް ވަރަކަށް ކުށް ލިޔެވިދާނެ، އިމްލާ ކުށް ކަހަލަ އެއްޗެއް. އެކަމަކުވެސް އިބާރާތުގެ ބޮޑެތި ކުށް، ގަވާއިދުގެ ކުށްތައް ނެތި ލިޔެވޭ ކަމަށް ވަންޏާ އެ ދެން ވަރަށް ރަނގަޅޭ ބުނަން ޖެހޭ. ހަމަ ވަރަށް ރަނގަޅުވީމަ އެގޮތަށް ލިޔެވޭނެ. މިގޮތަށް ލިޔެފަ ހުރި މަޒުމޫނުތައް ވެސް ފާހަގަކުރެވުނު، އެކަން ވަރަށް އުފަލާއެކު ފާހަގަވެސް ކޮށްލަން ހަމަ. ދެން މީގެ އަނެއްކޮޅަށް ހަމަ އިބާރާތް ކުރުމުގެ ކުށްތައް ގިނަކަމުން މާކް ކުރިއިރުގަ އުނދަގޫވެސް ވޭ ކިޔާ ހަދަން ވެސް، އެގޮތަށް ވެސް ފާހަގަ ކުރެވިފަ އެބަ ހުރޭ. ދެން ޖުމްލަ ހަމަޖެހޭ ގޮތަށް އިބާރާތްތައް ރަނގަޅަށް ނުގެނެސް، ގެންނަން ނޭނގި އެހެން ހުރި މަޒުމޫނުތައް ފުދޭވަރަކަށް ފާހަގަ ކުރެވުނު. އެހެންވީމަ މުބާރާތަކަށް ތައްޔާރުވެ ލިޔާއިރުގަ ހަގީގަތުގަ މި ވަރަށް ރަނގަޅަށް ތަމްރީނުވެގެން އަންނަން ވާނީ ތިކުދިން. އެހެންވީމަ މި ދުރާލާ ތައްޔާރު މި ފަރިތަ ކުރާއިރުގަ އިބާރާތް ކުރުންތައް ވެސް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ. ރީތިކޮށް ހަމަޖެހޭ ގޮތަށް ޖުމްލައެއް އިބާރާތް ކުރާނީ ކިހިނެއްކަން. ދެން މުނާސަބު ރީތި ބަސްކޮށާރު ބޭނުން ކުރެވިފަ ނެތުން. ދެން ކުރިން ރަނގަޅުކަމުގެ ގޮތުގަ ބުނީ ކޮންމެސް ވަރަކަށް ހުއްޓޭ. އޭގެ މާނައަކީ އަޅުމެން އެންމެ ހިތްހަމަޖެހޭ ވަރަށް ނެތީ. ދެން އެއްވެސް ވަރަކަށް އެގޮތަށް ނެތް މަޒުމޫނުތައް ވެސް ފާހަގަ ކުރެވުނީމަ މި ޕޮއިންޓު މި ބައިގަ މި ހިމަނާލީ. ދެން މަޒުމޫނުގެ ފޭޑި ހުންނަ ގޮތަށް ރީތި އިބާރާތުން ލިޔެފަ ނެތުން. ދެން އެގޮތަށް ވީމަ ބައެއް ފަރާތްތަކަށް މި ކިޔަނީ ރިޕޯޓެއް ބާއޭ ވެސް. ވަރަށް ބޮޑަށް އެކަލަ ރިޕޯޓްގަ އަންނަ ކަހަލަ މި ޖުމްލަ ވެސް ފެނޭ. ނޫނިއްޔާ ހަމަ އެއްވެސް އަސަރެއް ނެތް ގޮތަށް މި ޖުމްލައެއް އޮވެދާނެ ލިޔެދާފަ. ދެން ބަހުގެ ގަވާއިދުގެ ކުށްތައް ހަމަ މާ ގިނައިން ހުރުން. އެހެން އެކަލަ މި ރަނގަޅަށް ހުރި ކުދިން ކުށް ނެތްކަން ފާހަގަ މި ކުރޭ. ހަމަ މިއާއެއްކޮށް ރަނގަޅު ގިނައިން ކުށް ފާހަގަ ކުރެވީމަ އެންމެ ރަނގަޅު ކަމެއް ނޫން. ހަމަ އެ ކުށް މަދުކޮށް ލިޔެވޭތޯ ބެލުމަށް ސަމާލުކަން ދޭން ޖެހޭނީ. އެހެންވީމަ ކޮބައިތޯ އާންމުކޮށް އަހަރުމެން، އަޅުމެން އެކަލަ ބަހުގެ ގޮތުން، ގަވާއިދުގެ ގޮތުން ބަލާއިރުގަ ކުށްތައް އެންމެ ގިނައިން ކޮންކަހަލަ ކުށްތަކެއްތޯ ބޭނުން ކުރެވެނީ ބަލާފަ އެކަންކަން ރަނގަޅު ކުރެވޭތޯ ފަރިތަކުރުމުގެ މަރުހަލާގަ ތިކުދިން މަސައްކަތް ކުރުން މުހިއްމު. ދެން އިމްލާ ކުށްތައް. ދެން މީގަވެސް ފާހަގަ ކުރެވުނު ހަމަ މި މުބާރާތެއް ކަމަށް ވިޔަސް ފާހަގަ ކުރެވުނު އަތުލިޔުން ހުތުރު ލިޔުން ވަރަށް ގިނައިން ފެނުނު. އޭގެ ސަބަބުން ވާގޮތަކީ އިމްލާ ކުށްތައް ގިނަވޭ. އެ އަކުރުގެ ބައްޓަންތައް، ސުކުން އެއްޗެއް ލިޔެފަ ހުންނައިރުގަވެސް ކޮންކަހަލަ ސުކުނެއްކަން ފާޅުނުވާ ގޮތަށް އޮތީމަ، އެތަންތަނުގަވެސް ކަން ނުބައިކޮށް ކިޔެންޏާމު އަސްލު އެ އިމްލާ ކުށަކަށް ވާނީ. އަކުރެއް ލިޔެފަ ހުންނައިރުގަވެސް އަކުރުގެ ބައްޓަން ރަނގަޅަށް ފާޅުވާ ގޮތަށް ނުލިޔެވޭ ކަމަށް ވަންޏާ، އެ ބަދަލުވާނެ އެހެން އަކުރަކަށް ވާ ހިސާބުން އިމްލާ ކުށަކަށް ފާހަގަކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަލަ ލިޔުމުގެ ހުތުރުމުގެ ސަބަބުންވެސް މި މައްސަލަތައް ނުކުމޭ އިމްލާ ކުށްތައް. އެހެންވީމަ މި ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް. ދެން ޖުމްލަ ގޮތެއްގަ ބަލާއިރުގަ މި ދެންމެގަ މި ފާހަގަކޮށްލި ކަންތައްތަކަކީ ހަގީގަތުގަ ވަރަށް ބައިވަރު މަޒުމޫނުތައް ހާއްސަކޮށް ސާނަވީއާ މަތީ ސާނަވީގަ ވަރަށް ގިނަ މަޒުމޫނުތަކެއް ބަލަން ޖެހުނު. ދެން މާކް ކުރިއިރުގަ، ސޮރީ އިނގޭތޯ، ދަށު ސާނަވީއާ ސާނަވީގަ. ދަށު ސާނަވީއާ ސާނަވީގެ ބައިގަ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ މަޒުމޫނުތަކެއް ބަލަން ޖެހުނުއިރުގަ އެ ހުރިހާ މަޒުމޫނުތަކަށް ބަލާއިރުގަ ޖުމްލަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލަން ޖެހުނު ކަންތައްތައް މީ. ދެން ކުރިން ފަށަމުން ވެސް ފާހަގަކުރިހެން ފީޑްބެކެއްގެ ގޮތުގަ ފާހަގަކުރާއިރުގަ ރަނގަޅު ކަންތައްތަކެއް ވެސް އެބަ ހުރިކަން އަޅުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ ތިކުދިންނާ ހަމަޔަށް އެ ކަންތައްތައް ވެސް މި ބުނެދެވޭތޯ މި ބެލީ. ރަނގަޅު ކަންތައްތައް ވެސް އެބަ ހުއްޓޭ. އެހެންވީމަ އެކަލަ މި ރަނގަޅަށް ލިޔެވޭ ކަމުގެ ޔަގީންކަން އޮންނަ ކުދިން ހަމަ ކުރިއަށް އޮތްތާނގަ އެގޮތަށް ރަނގަޅަށް ހިފަހައްޓަން ރަނގަޅަށް ލިޔެވޭތޯ ބެލުން. ދެން ރަނގަޅަށް ނެތް ކަންތައްތައް ވެސް މި ކިޔާދިނީ. ދެން އެކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އިނގޭ؟ ހާއްސަކޮށް މިހާރު މި އަޝްރަފް ސަރ މިތާ ފާހަގަކުރެއްވި ކަލަ އިމްތިހާންތަކުގަ ލިޔުމަށް ވެސް އެހީތެރިކަމަކަށް ވާނެ މި ފީޑްބެކް. އެހެންވީމަ މި ކިޔާދެވުނު ކަންތައްތައް ހަމަ ކްލާހުގަ އަދި އަމިއްލައިން އިމްތިހާންތަކަށް ތައްޔާރުވާއިރުގަވެސް ރަނގަޅު ކުރެވިއްޖިއްޔާ ރަނގަޅު ވާނެ. އިނގޭ؟ ދެން މި އަޅުގަނޑު ހަމަ މަތީ ސާނަވީ ބައިގަ މި އެންމެ އިސްކޮށް އެ ބައިތަކުގަ މަސައްކަތް ކުރީ މި ފައިނަލް ކުރުމުގަ މޮޑަރޭޓް ކުރި، މޮޑަރޭޓަރގެ ގޮތުގަ. ދެން މާކް ކުރެއްވި ބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި ވަރަށް ރަނގަޅޭ މަތީ ސާނަވީ ބައި މަޒުމޫނުތައް. ދެން ވަރަސް މޮޑަރޭޓް ކުރިއިރުގަ ފާހަގަކޮށްލެވުނު އެކަން. އެހެންމަ މި އަސްލު މަތީ ސާނަވީގަ މި ލިޔުނު ކުދިންގެ މަޒުމޫނުތައް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު، ހިތްހަމަޖެހުނު. ދެންމެގަ މީގަ އިބާރާތް ކުރުމުގެ ބައިގަސް ފާހަގަކޮށްލީ މަޒުމޫނުގެ ސްޓައިލްގެ، މަޒުމޫނުގެ ފޭޑިގެ ރީތި ޖުމްލަ ނެތް ވާހަކަ. އެކަމަކު މަތީ ސާނަވީގެ މަޒުމޫނުތައް ކިޔަމުން ދިޔައިރުގަ އެކަހަލަ ރީތި އިބާރާތުން ލިޔެފަ ހުރި މަޒުމޫނުތައް ވެސް އަދި ހަމަ ކުށް ނެތް، ވަރަށް ހަމަ ނެތޭ ބުނާހެން. ދެން މައުލޫމާތުގެ ގޮތުން ވެސް ހަރުދަނާ، ވަރަށް ރަނގަޅަށް މައުލޫމާތު ބޭނުންކޮށްގެން ލިޔެފަ ހުރި މަޒުމޫނުތައް ވެސް ހުރި. އެހެންމަ ވަރަށް އުފާވެސްވި އެގޮތަށް މި މަތީ ސާނަވީގަ ފެނުނީމަ. އެހެންމަ މި ފާހަގަކޮށްލަން ދެން މުދައްރިސުން ވެސް އެގޮތަށް މި ކުރިއަށް އޮތްތަނުގަ ކުދިންނާއެކު މި ފަރިތަކުރުންތައް ކުރިއަށް ގެންދާއިރުގަ އަޅުމެންގެ މި ފީޑްބެކެއް ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން އުފެއްދުންތެރިކަމާއެކު މަސައްކަތް ކުރާނެ ކަމަށް. ދެން މި ހިސާބުން ސުވާލެއް އޮތްކަމަށް ވެއްޖިއްޔާ އަޅުމެން ޖަވާބު އަރުވާނަން ކުޑަ ވަގުތުކޮޅެއް ހަމަ. ދެން ބޮޑަށް ސުވާލަށް ބަލާނީ މި ކޮންމެ އެކަޑަމީގެ މި ހުރި ކަލަ އުސޫލުތަކާ އެކަހަލަ ކަންކަމަށް ވުރެ އަޅުގަނޑަށް ޖަވާބު ދެވޭނެ މާކް ކުރުމުގަ ފެނުނު ކަންތައްތަކާ ގުޅިގެން ވެއްޖިއްޔާ. އިނގޭތަ؟ އެހެންމަ އަޅުގަނޑު އަދި ދެތިން ވާހަކައެއް ދަރިވަރުންނާ ހިއްސާ ކޮށްލާނަން. މިއަންނަ މަހުގެ 12 ވަނަ ދުވަހު އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަސައްކަތް މިކުރަނީ ގައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތް ފެށޭތޯ. މިހާރު ޝެޑިއުލް ކުރެވިފައި އޮތްގޮތުން ވާހަކަ ދެއްކުމުގެ މުބާރާތް 12 ވަނަ ދުވަހު ފެށޭ. ދެން މި ވާހަކަ ދައްކާކަށް އެހާ ހިތްހަމައެއްވެސް ނުޖެހޭ. ސަބަބަކީ އަތޮޅުތަކުގެ ކުދިންނަށް މާލޭގަ މި އޮންނަ ގައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް އައިސް ބައިވެރިވެވޭނެ ނިޒާމެއް އަދި އަޅުގަނޑުމެންނަށް ގާއިމް ނުކުރެވިގެން އުޅޭތީ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލާނަން. ކުރީ ރެއަކު އަޅުގަނޑާ ބައެއް ސްކޫލްތަކުން ސުވާލު ކުރި ޒޯން މުބާރާތެއްގެ ގޮތުގަ މި ގެންދެވޭނެ އެއްވެސް ނިޒާމެއް ނެތްތޯ. ޒޯން މުބާރާތެއްގެ ގޮތުގަ މީތި ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ގިނަ ފަރާތްތަކަކާ ވާހަކަ ދައްކާ މަޝްވަރާގެ މޭޒެއްގެ ދަށަށް އަންނަ. އެކަން ކުރުމަށް އަޅުގަނޑަށް މިއަހަރުގެ ތެރޭގަ ވަގުތެއް ނުވި. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ، ސަރުކާރުގެ ދެން މިސާލަކަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭ ކައުންސިލްތަކާ ގުޅިގެން އެ އަތޮޅުތަކުގެ ތެރޭގަ ގެންދާނެ ގޮތަކާ މުޅި ސްޓްރަކްޗާއެއް ހަދާފަ ޒޯންތަކަކަށް ބަހާލެވި، އެ ޒޯންތަކުން މިކޮޅަށް އަންނާނެ ބަޔަކު ނުވަތަ ޒޯން ފެންވަރުގަ އޮންނަ ކޮންމެ މުބާރާތަކީ ގައުމީ މުބާރާތުގެ ބައެއްގެ ގޮތުގަ ގެންދަން. މިކަހަލަ ޚިޔާލުތަކެއްގެ ތެރޭގަ ކަރުދާހެއް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އެހެންމަ އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ، ސްކޫލްތަކާ ވެސް އަދި މިކަމުގަ މަޝްވަރާ ކުރާނަން، ސްކޫލްތަކުގެ ވެރިންނާ ވެސް އޮންލައިންކޮށް ސެޝަނެއް ބާއްވައިގެން އެޑިއުކޭޝަނާ އެކުގައި މަޝްވަރާ ކުރުމަށްފަހު ގައުމީ ގުރުއާން މުބާރާތް އެ ގެންދާ ގޮތަށް އެ އޮނިގަނޑުގެ ތެރެއަށް ފައްތާފަ އިރާދަކުރެއްވިޔާ ވާހަކަ ދެއްކުމުގެ މުބާރާތް އަތޮޅު ތެރެއަށް ފޯރުކޮށްދެވޭތޯ އަޅުގަނޑަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން. މިފަހަރު އަޖުމަ ބަލާލުމުގެ ގޮތުން އަޅުގަނޑުމެން އަޖުމަ ބަލާލުމުގެ ގޮތުން މި ކުރި ކަންތައް އޮންލައިންކޮށް ޒޫމް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް އެ ހޯލްތައް ފެންނަ ގޮތަށް ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖަކު ތިބި ރަށެއްގަ ތިބެގެން މި ގައުމީ މުބާރާތުގަ ބައިވެރިވި. އަޅުގަނޑުމެންނަށް ފާހަގަވީ 1200އަށްވުރެ ގިނަ ދަރިވަރުން މުޅި މުބާރާތުގަ ބައިވެރިވެ، 500އަށްވުރެ ގިނަ މަޒުމޫނު ލިޔެ، 500އަށްވުރެ ގިނަ ވާހަކަ ލިޔެ، އަދި 300އެއްހާ ޅެން ހަދާފަ އެބަހުރި. އެހެންވީމަ، މިއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުން މިފަހަރު ތިޔަ ދަރިވަރުންނަށް މި ގޮވާލަނީ، މިއަހަރު އަޅުންމެންގެ މި މުބާރާތްތައް އިޢުލާނު ކުރީމަ ސްކޫލްތަކުގެ ވެރިންނަށް ވެސް ޓީޗަރުންނަށް ވެސް މި ދަންނަވާލަނީ، މިފަހަރު އަޅުންމެންގެ މި މުބާރާތްތައް އިޢުލާނު ކުރީމަ، ހަމަ އެ ކުއްޖެއްގެ ރަށުގަ، އެ ކުއްޖެއްގެ ސްކޫލުގަ ތިބެގެން މި މުބާރާތުގަ ބައިވެރި ވެވޭނެޔޭ. އެހެންމަ އެކަން ދޫކޮށް ނުލާށޭ. މިފަހަރު ބައްލަވާލައްވާ އަޅުންމެން ބަލާލި އިރުގަ 37 ސްކޫލަކަށް ވަނަ ލިބިފަ އެބަހުރި. ވަރަށް އާދައިގެ ހީނުކުރާ ކަހަލަ ދުވަހަކުވެސް ދިވެހިބަހުގެ އެކަޑަމީގެ ހަރަކާތެއްގަ ބައިވެރިވެފަ ނެތް އާދައިގެ ކުދިކުދި ސްކޫލްތައް. އެ ސްކޫލެއްގަ 60އަކަށް ދަރިވަރު، މުޅި ސްކޫލުގެ 60އަކަށް ދަރިވަރުން ތިބި ސްކޫލްތަކުން ވަނަޔަށް އައިސް އެބަހުރި. އަޅުން ހަމަ ވަރަށް ކެރިގެން މި ދަންނަވަނީ އެކެއް ދޭއް ތިނެއްގަ ހިމެނިފަ އެބަހުރި. އެމަ މީ ވަރަށް ބޮޑު ރަނގަޅެއް އަޅުންމެންނަށް އެބަ ތިބި މި ގައުމީ މުބާރާތުގަ ވާދަކޮށްގެން އަތޮޅު ތެރެއަށް ތަށި ގެންދެވޭ ވަރުގެ ސްކޫލްތަކުގެ ދަރިވަރުން. އެމަ އެކުދިންނަށް އެ ފުރުސަތު ހުޅުވާލަ ދެއްވާށޭ. މިފަހަރު މި މުބާރާތުގަ އަދި ވަނައެއް ނުލިބުމަކީ އެއްގޮތަކަށްވެސް މާޔޫސްވާންވީ ކަމެއް ނޫން. އެއްގޮތަކަށްވެސް މާޔޫސްވާންވީ ކަމެއް ނޫން. އެހެން މިފަހަރު އަދި ބައިވެރިވާށޭ. މަޒުމޫނު ލިޔުމުގަވެސް ވާހަކަ ލިޔުމުގަވެސް ހަމަ އެކުދިންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން އަޅުން މިފަހަރު މި ޚާއްޞަކޮށްފަ މިއޮތީ މަޒުމޫނު ލިޔުމުގެ ކޮންމެ ގިންތިއަކުން އެންމެ މޮޅު 10 މަޒުމޫނު، އެންމެ މަތިން މާކްސް ލިބުނު 10 މަޒުމޫނު، އެންމެ މަތިން މާކްސް ލިބުނު 10 ވާހަކަ، މި މާކްސްގެ އަދަދަށް އަޅުގަނޑުމެން ބެލީ. އެހެންވީމަ 10 ވަނައިގަ އޮވެދާނެ ފަހަރެއްގަ ދެ ކުއްޖަކަށް އެއްވަރުގެ މާކްސްއެއް ލިބިފަ. އެހެން ވެއްޖިއްޔާ އެއްކަލަ އެންމެ މޮޅު، އެންމެ މަތިން މާކްސް ލިބުނު 11 މަޒުމޫނަށް ވެސް ވެދާނެ، 12 މަޒުމޫނަށް ވެސް ވެދާނެ. އެހެން ވެސް ވެފަ އެބަހުރި. އަނެއްކާ މިހާރު އަޅުގަނޑު އޮންނާނީ ރަށްރަށަށް ގާތްގަނޑަކަށް ނަތީޖާތައް ފޮނުވަދީފަ. ދެން އަޅުގަނޑުމެން ބޭނުން، އަޅުގަނޑަށް އެނގޭ މި ދަންނަވަނީ ވަރަށް ބޮޑު ޚަރަދެއްގެ، ވަރަށް ބޮޑު ތަކްލީފެއްގެ، ވަރަށް ބުރަ މަސައްކަތެއްގެ ވާހަކަކަން. ވަނަޔަށް އައި ދަރިވަރުން މިކޮޅަށް ފޮނުވައިދޭށޭ. ވިސްނާލާ މިސާލަކަށް، ކެލާ ދަރިވަރަކު މާލެ އަންނަ މި ހޯރަފުށި އެއާޕޯޓަށް އެ ދޭތެރޭގަ ދަތުރު ނޫނީ ހަނިމާދޫ އެއާޕޯޓަށް މާލެއަށް އައިސް ދެތިން ދުވަހު ހުރުން، އޭނަޔާއެކު ޓީޗަރަކު، ބެލެނިވެރިޔަކު، އޭނަގެ ޓިކެޓު، މީ ގާތްގަނޑަކަށް ކޮންމެ ދަރިވަރެއްގެ މައްޗަށް 12-13 ވަރަކަށް ހާސް ރުފިޔާގެ ޚަރަދެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ ބެލެނިވެރިން ތިއްބެވީ ހަމަ އޭނަގެ ދަރިއަށްޓަކާ ނުވަތަ ދިވެހި ބަހަށްޓަކާ، ގައުމަށްޓަކާ އެކުދިންނަށް ވެވުނު ކޮންމެ ޤުރުބާނީއެއް ވެދޭން. އަޅުގަނޑުމެންނަށް އެކަން އެބަ އެނގޭ ޖަލްސާއަށް ނަން ނޯޓް ކުރަމުން އެ ދަނީ. ދެން އޮތީ މި ނަތީޖާ ފާޅުކުރާ ޖަލްސާ ޒޯންތަކަކަށް ބަހާލެވިދާނެތޯ؟ ނުވަތަ އުތުރުގަ ނޫނީ ދެކުނުގަ. އެހެން ހަދާފިޔާސް ދިމާވާނެ ކޮންމެ ކޮޅެއްގެ އެބަހުރި ފައިދާޔާ ގެއްލުންތަކެއް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާ ނަމަ، ހަނިމާދޫގަ އަޅުގަނޑުމެން ބޭއްވިއްޔޯ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޖަލްސާ. އައްޑުއަތޮޅުން ވަނަޔަށް ދާ ކުއްޖާ ހަނިމާދޫއަށް ދާން ވެއްޖިއްޔާ އޭނަގެ ޓިކެޓަށް އަންނާނެ ބަދަލު. ދެން މިފަހަރު އުތުރުގަ ބޭއްވި، ދެން އަންނަ ފަހަރު ދެކުނުގަ ބޭއްވި. ބާއްވައިފި އެއްކަލަ ތުރާކުނު ކުއްޖާ އައްޑުއަށް ދާން ހިނގާ ޚަރަދު. އެމަ މިކަހަލަ ވަރަށް ބޮޑެތި ވިސްނުންތަކެއް ވިސްނާ ސަރުކާރުގެ ޕޮލިސީ ލެވެލްގަ މަޝްވަރާކޮށްގެން މެނުވީ ނުކުރެވޭ ކަންތައްތަކެއް. ތިޔަ ދަރިވަރުންނާ ހިސާބަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ދާނަން، އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވެން އޮތް ކޮންމެ ޚިދްމަތެއް ފޯރުކޮށްދޭނަން. ސްކޫލްތަކުން އެދެފި ހާލަތެއްގަ އަޅުގަނޑުމެން މިކޮޅުން ޓީމްތައް ވެސް ފޮނުވައިދޭނަން. އެކަމް ދެފަރާތް ގުޅިގެން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް އެކަހަލަ ދަންފަޅިތައް ރާވާލަދެވިއްޖިއްޔާ ވަރަށް ފަސޭހަވާނެ. މި އަހަރުގެ ކިޔެވުން މިހާރު މިއޮތީ ފެށިފަ. އަޅުގަނޑުމެން މި ޓީޗަރުންނަށް ހުސް ވަގުތު ވީ ވަރަކުން އަޅުގަނޑުމެން އެ ޓީޗަރުން ރަށްރަށަށް އެބަ ފޮނުވައިދޭ. ތިބޭފުޅުން އެދިވަޑައިގަތީމަ އަޅުގަނޑުމެން ޝެޑިއުލް ކުރެވޭ ހަމަތަކެއްގެ މަތިން އެކަންކަން ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ، މި އަހަރުގެ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ ތަމްރީނު ބުރެއް ދާނެ. އެއަށްފަހުގަ މި މަޒުމޫނު ލިޔުމާ، ޅެން ހެދުމާ، މި ކުރުވާހަކަ ލިޔުމުގެ މިފަހަރު މައުޟޫޢުތައް އިޢުލާނު ކޮށްފަ، އެއާ އެކުގަ އަޅުގަނޑުމެން ދަންފަޅިތަކެއް ކުރިއަށް ގެންދާނަން މި ގަޑިތަކުގަ ނުވަތަ މި ކަންތައްތަކުގަ އިތުރަށް ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ ބެހޭ ގޮތުން. އެހެންމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތިޔަ މުދައްރިސުން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތް ހިތުގެ އަޑިން ދިވެހިބަހުގެ އެކަޑަމީގެ އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އެކަން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަން. ސްކޫލްތަކުގެ ވެރިންނަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. އަދި އެއަށްވުރެ ބޮޑަށް ތިޔަ ދަރިވަރުންގެ މަންމައިންނަށް، ބައްޕައިންނަށް، ބެލެނިވެރިންނަށް އެކުދިން ތައްޔާރުކޮށް ގަޑިން ގަޑިއަށް ސްކޫލަށް ފޮނުވައިދިނުމާ މިކަމަށްޓަކާ ތިޔަ ކުރެއްވި ބުރަ މަސައްކަތަށް އަޅުގަނޑުގެ ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރި ޝުކުރު އަދާކުރަން. މިރޭ އަޅުގަނޑު ވައިބަ ގްރޫޕް ބަލާލިއިރު ބައެއް ސްކޫލްތަކުން 88، 45، 60 ދަރިވަރުން އެތަނަށް ގެނެސް އެތާ ބައިތިއްބައިގެން އެ ޓީޗަރުންގެ ވަގުތުތައް އެ ހޭދަ ކުރައްވަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގުޅިގެން މިކުރާ މަސައްކަތުގެ ނަތީޖާ ފޮނިވާނެ. ކުރިމަގުގަ އަޅުގަނޑުމެންނަކީ ދިވެހި ބަހަށް ލޯބިކުރާ، ދިވެހި ބަހަށް ކަމޭހިތާ، ދިވެހި ބަހާ މެދު ފުންކޮށް ވިސްނާ ދަރިވަރުންތަކެއް ކަމުގަ ބައެއް ކަމުގަ ލައްވާށި. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ތިޔަ ދަރިވަރުންނާ ހިސާބަށް ވީހާވެސް ގިނަ ބަޔަކު ފޮނުވޭތޯ މަސައްކަތް ކޮށްދޭނަން. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ފަރާތްތަކަށް، ވެރިންނަށް، ޓީޗަރުންނަށް އަދި އަޅުގަނޑުގެ އެންމެ ލޯބިވާ ދަރިވަރުންނަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.